SNU 텐텐 프로젝트 사업 일환으로 치약대학원 주체로 진행하게 된 서울대학교 치약대학원 치약연구소 덴탈 메디케어 BI 종합 학술 대회를 지금부터 시작하도록 하겠습니다. 간략하게 오늘 일정을 우선 소개해드리면 우선 오전 시간에는 이제 13명의 우리 이제 대학원생 치약대학원 대학원생의 13명의 작년 연구 성과를 바탕으로 준비한 구현 발표가 진행될 예정이고요. 낮 12시 20분부터 2시까지 이제 포스터 게시를 통해서 웹상으로 포스터를 게시할 예정입니다. 그리고 오후 2시부터 4시까지는 홋카이도 대학과 우리 대학의 교수님들께서 특강을 COVID-19 상황에 맞춘 교육과 임상에 대한 강의를 준비하셨고요. 그 이후에 포스터 발표 및 심사 그리고 시상으로 오늘 일정이 이어질 예정입니다. 자, 우선 오늘 자리를 빛내주실 여러분들이 오셨지만 대표로 치약대학원의 대학원장님이신 서울대학교 치약대학원 권오범 원장님의 학술대회 개회사를 청해드리도록 하겠습니다. 부탁드리겠습니다. 네, 안녕하세요. 네, 김재만 교수님 소개 감사합니다. 새해가 시작된 지 얼마 안 됐는데 우리 교수님들과 연구자분 그리고 학생님들 모시고 치의학대학원 연구성과를 발표하고 서로 교류하는 학술대회를 시작하게 돼서 매우 기쁘게 생각합니다. 작년 우리 대학의 연구력은 사실 매년 계속 좋아져서 지금은 상당한 수준임을 자타가 공인하고 있습니다. 작년 가을에 저희가 QS 랭크를 발표하는 QS사의 외부 평가를 요청한 적이 있어서 QS사에서 저희 대학의 연구력을 평판에 대해서 이렇게 리뷰를 한 적이 있었는데요. 그때 보면은 연구 지표가 상당히 높습니다. 지구 세계 탑5 안에 드는 대학들과 연구 성과는 크게 차이가 나지 않습니다. 저희가 영어를 모국어로 쓰고 있지 않아서 또 지정학적 위치가 아시아에 있기 때문에 명성은 좀 차이가 나지만 연구 성과는 크게 뒤지지 않는 걸로 그때 보고가 돼서 되게 상당히 고무적으로 생각하고 있습니다. 이게 다 우리 교수님들과 학생 여러분들께서 열심히 연구하신 덕택이라고 생각을 합니다. 앞으로 점점점 좋아질 것이라고 생각을 하고요. 올해는 특별한 해이죠. 저희 치의학대학원의 100주년이 되는 해인데 1922년에 경동치과의학교가 처음 개교를 하고 그다음에 학교가 조금씩 변화하다가 서울대학교 치의학대학원이 되었습니다. 100년 전에 되게 어려운 상황이었음에도 당시 기록들을 찾아보면 그 세균이라든가 보건학이라든가 인체에 대한 측정이라든가 하는 많은 연구를 기본적으로는 연구 방법은 많이 옛날 방식이긴 하지만 기본적인 주제와 사람들의 의혹은 오늘날에 묻지 않음을 알수 있습니다. 저희가 어려운 환경에서도 연구를 이어왔던 우리 학교의 전통을 이어서 앞으로도 계속 더 연구에 매진해서 우리 학교가 연구의 메카가 되기를 그렇게 희망합니다. 100주년을 맞아서 저희 연구를 향상을 위해서 동문들 및그또 저희 대학을 아는 분들이 많이 후원을 해주고 계십니다. 그래서 올해는 더 많은 후원을 해줘서 저희 장비도 더 많이 사고 또 연구를 하는 인력들도 많이 키우고 저변 확대 시설도 더 좋게 만들어서 더욱더 연구하기 좋은 환경이 되도록 해보도록 하겠습니다. 개학 100주년을 맞아서 더욱 뜻깊은 올해 학술대회를 많은 연구자들이 배우고 교류하는 그런 즐거움을 얻기를 오늘 바라고요. 학술대회를 준비해 주시고 참여해 주신 특별히 우리 치의과학과장님 그리고 연구부원장님, 연구소장님 아무튼 기타 교수님들께 깊은 감사 말씀드립니다. 감사합니다. 자, 이어서 두 번째 세션으로 방금 말씀드린 13명의 작년 한해 다양한 분야에서 SCI 논문을 바탕으로 성과를 보여주신 대학원생 여러분들의 구현 발표 세션을 이어서 진행하도록 하겠습니다. 본 세션에서 좌장을 맡아주실 분은 서울대학교 치의학대학원 구강미생물학 면역학교실 주임 교수님이시고 치의과학과 학과장을 역임하고 계신 최영림 교수님께서 좌장을 맡아서 진행을 해주실 예정입니다. 네, 부탁드리겠습니다. 감사합니다.
금년에 이제 우리가 13편의 논문 발표자를 모시고 구현 발표를 듣도록 하겠습니다. 첫 번째 연자는 국악외과에서 하신 분인 것 같은데요. 제가 발음이 조금 잘못됐으면 시작하면서 지적해 주시기 바랍니다. 부야니빌렛 네, 소도미스 맞습니다. 동그라미 아메 그 오스테오마이엘라이티스에 대한 연구를 해주셨는데 시작해 주세요. 네. 발표 부탁드립니다. Good morning, professors and colleagues. My name is Boyan Bilek, and I'm a PhD student from Mongolia at the Oral and Maxillofacial Surgery Department. And I'm honored to have this opportunity to present my research work at the 1010 Project Conference. My topic is decompressive effects on bone healing and red mandible osteomyelitis. My research is based on the deductive method of research, where we analyzed the existing theory and then tested the hypothesis that emerged from the deductive methods. First, we conducted a clinical research, and then we did the animal experiment based on what we found from the clinical data. Therefore, I will be presenting about two articles. Here are the contents of my presentation. First, I will be talking about the background and purpose. There are more common four types of osteomyelitis, such as shown in the slide. And my study will be focused on the fourth one, the infected osteomyelitis of the jaw. The gram-positive pathogen Staphylococcus aureus is the most common osteomyelitis causative agent in both children and adults. And in spite of improvements in medical and dental care, osteomyelitis is still a common disease that can lead to functional impairment and permanent disability and pose high recurrence rate and life-threatening complications. So it is important to establish an effective treatment method. Therefore, we introduced decompression for the management of osteomyelitis. For our clinical background, we included 130 patients that were classified as suppurative and sclerosing type osteomyelitis, and their radiographic bone densities were measured using the Infinite PAX program. Here we see the typical treatment progression of sclerosing type osteomyelitis with and without drain, with and without drainage, and the suppurative type osteomyelitis with drain and without drainage. The results showed statistically significant difference between the with and without drain groups for the sclerosing type at 6 months and 1 year follow-up. And for the suppurative type osteomyelitis, the drain and without drain groups showed statistical significant difference at 1 year follow-up. So in conclusion, it was found that decompression is effective for the management of osteomyelitis. The null hypothesis of the study is that decompression does not have therapeutic effects of infectious osteomyelitis and does not facilitate bone healing. The purpose of the study was to investigate the effectiveness of decompression using a drain compared to the management without a drain in the rat without drainage in a rat model of Staphylococcus aureus induced osteomyelitis using the microcity and immunohistochemical analysis. Now I will move on to the materials and methods section. For our model, we used 8 weeks old SPF Sprague Dolly rats, and then we used the Staphylococcus aureus bacterial strain. And all animals received 20 microliters of 10 powered 7 colony forming units of Staphylococcus aureus injection, which were injected through the 4 millimeter defect in the mandible. And to confirm the infection of osteomyelitis, we did the weekly clinical photographs and weight changes were recorded. And also we did the blood sampling from the tail. Here are the timeline of our animal experiment. And then the animals were then randomly divided into the control and experimental groups of C1, C2, E1, and E2. And then upon 6 weeks of experimental trial, we sacrificed the animals and the mandibles were harvested immediately for the microcity and histopathological analysis. For microcity, we used the CTN software. And for histological analysis, we did the qualitative and quantitative analysis. And for IHC, we used the angiogenesis related, osteogenesis related and inflammation related antibodies, and the stainings were also recorded, stained and scored.
And here are the statistical considerations. Now moving on to the results section. And after 2 weeks of infection, all groups showed visible clinical manifestations of osteomyelitis. And it was found that the dose of 10^7 of colony-forming units of Staphylococcus aureus injection is effective in creating the osteomyelitis. And also we found significant weight loss in all groups at 1 week after the infection, which was covered after 2 weeks. Here we see the blood test results. And the BMD, which is the bone mineral density in the control group, were significantly lower compared to the E2 group. From the 3D images, more bone healing was observed in the E1 and E2 groups, with the initial bone defect, which was replaced by the new bone tissue. The E2 group had a statistically significant greater osteocyte count compared to the control groups. In the MTE stain, new bone formation stained with bright blue color and new blood vessels were observed in the E1 and E2 groups compared to the C1 and C2 groups. Here are the IHC results. The IHC results showed more therapeutic effects in the experimental groups compared to the control groups. Now moving on to the discussion part. The therapeutic effect of decompression can be explained by the fluid removal and alteration of the wound environment that can be conductive to wound healing. After surgical treatments of jaw osteomyelitis, such as the saucerization or decortication, excess fluid buildup can exert high pressure within the bone marrow covered by the cortical bone, which can contravene with the wound healing. And thus the removal of postoperative fluid allow decompression of the microvasculature that permit tissue perfusion by reducing the pressure and enhancing blood circulation to the area. And these results are supported by the histology analysis, which the control groups had more evident inflammatory infiltration of bacterial colonies, making it unfavorable for the bone healing and bone regenerations. The current study strongly supported the clinical relevance of decompression in combination with the conventional surgical treatment for the jaw osteomyelitis. The result of the current study showed that decompression promoted wound healing through an increased upregulation of innate immunity-related proteins, osteogenic and angiogenic proteins, so the null hypothesis was rejected. So based on what we found from the clinical findings, we tested the animal experience, whether it really had the therapeutic effects. From the current experiment, we confirmed that it was indeed effective. And thus we made a consolidated theory that it could be recommended for oral and maxillofacial surgeons to implement decompression with Rein for the management of osteomyelitis of the jaw. I would like to introduce our laboratory, Oral and Maxillofacial Microvascular Construction Lab. We study basic clinical and experimental research works relevant to head and neck reconstruction. And we mainly study dental implants, maxillary sinus disease, salivary gland disease, local and free flap reconstruction, microvascular techniques, artificial silicone prosthesis, and research in low resource health facility in setting in Ghana. Here are the contributors. Okay, thank you very much for your kind intention. Oh, very nice work. 자, 여기 질문 혹시 있으시면 질문해 주세요. 아, 그러면 제가 하나만 질문을 하겠습니다. 예. So Yeah. I think your work is very nice because you did in the patient part, and also that theory was proved by in the animal experiment. So what was the starting point, or how the decompression technique was thought of in the beginning? Decompression, at first, it is a main treatment for cystic lesions. Mm-hmm. And
from our experience from the cystic lesions, when we apply decompression, it significantly reduced the cystic pressure and the patient had like more healthier bone wound healing process. So we thought it could also be implemented for the bacterial osteomyelitis. And we compared it with, we started to use it for the for our management of our bacterial osteomyelitis, the infected. So we also found it was effective. So we made the experimental animal experiment. Yeah, I see. So I think this is a very good example of evidence-based dentistry. Thank you very much. Yeah. Thank you for your presentation. Thank you very much. 네, 그러면 두 번째 연자는 네, 저희 연구소장님이신 양영철 교수님 연구실의 렐레 우 학생이 발표해 주겠습니다. 발표해 주세요. 렐레 우 학생님. 네. Good morning, Professor. Can you see my PPT? Yes. Yeah, okay. Good morning, everyone. My name is Lele Wu. I major in dental biomaterial science. I would like to take this opportunity to present my work. The title of my presentation is Effects of IgD Grafted Phosphatidylserine Containing Liposomes on the polarization of macrophage and bone tissue regeneration. I will elaborate my study from the following contents. First, introduction. Macrophages are innate immune cells that are distributed in tissues. The phenotype of macrophages can be broadly grouped into M1 and M2 type. M1 macrophages are induced in an inflammatory environment and they produce pro-inflammatory cytokines. Persistent activation of M1 macrophage can impair wound healing processes. In contrast to M1 macrophage, M2 macrophages are associated with the resolution of inflammation and tissue regeneration. In normal inflammation, early arriving neutrophils undergo apoptosis. PS of the cellular membrane is exposed outside. The PS-dependent ingestion of apoptotic cells has been found to regulate macrophage function. The clearance of apoptotic cells involves the recognition of PS by PS receptor expressed on the surface of macrophage. The virus PS receptor can be grouped into two categories, binding to PS directly or indirectly. The anti-inflammatory apoptotic cell could be mimicked by PS-containing liposomes. MFGE8, a abringing molecular linking PS and integrins, has been found to affect macrophage polarization by binding the RGD motif to integrin. We expected that independent RGD peptide could also affect macrophage phenotypes. In this study, RGD peptide on the surface of PS liposome mimic MGFE8 to stimulate the binding between PS liposomes and a macrophage and promote their phagocytosis. Furthermore, we expected that RGD to enhance the immunomodulatory effect of PS liposomes. Considering the beneficial effect of M2 macrophage on tissue regeneration, we assessed the effect of RGD-PS liposomes on bone tissue regeneration, as well as in vivo macrophage polarization in a right cavarial defect model. Materials and method. In vitro test, liposome preparation. Liposomes were prepared by the thin film hydration of lipid followed by extrusion method. In vivo test, scaffold fabrication. The scaffold was fabricated using a combination of nanohydroxyapatite, liposomes, gelatin, and arginate. Surgical procedure.
and tissue harvest at 1 week and 10 weeks. Result and discussion. Figure 1 showed that the structure of liposome in all groups are round shape. LCMS result indicate that DSP-RGD was successfully incorporated into the liposomes. The average size of liposomes was under 100 nanometer. There was no significant difference among the groups. However, RGD grafting induced change in zeta potential. The changes in zeta potential also suggest that RGD molecules were located on the surface of liposomes. As shown in the captured confocal image and flow cytometry analysis, RGD enhanced the cellular uptake of liposomes. RT-qPCR results indicate that RGD enhanced the anti-inflammatory effect of PS liposomes. The effects of RGD-PS liposomes was partially interfered with antibody of PS receptors and integrin. These results indicate that the PS receptor and the integrin collectively contributed to the anti-inflammatory effect of RGD-PS liposomes. The M2 polarization was also confirmed. When RGD was added to PS liposomes, the expression of M2-related genes was enhanced, especially by 3% RGD-PS liposomes. The involvement of PS receptor and integrin in the M2-inducing effect was also confirmed by using blocking antibody. ELISA result further confirmed that RGD enhanced the anti-inflammatory and M2-inducing effect of PS liposomes. Flow cytometry evaluation results indicate that the ability of PS liposome to inhibit expression of CD86 M1 marker was enhanced by RGD peptide, and 3% RGD PS liposome are the most effective M2-inducing effect liposomes. You may know of CD68 arginase 1 and iNOS positive cells at 7 days post-implantation in the three groups. The result indicate that 3% RGD-PS liposome suppression M1 and induced M2 macrophage in the area of coverage bone defect. HE staining showed that the appearance of bone-like fragments in the PS liposome and RGD-PS liposome groups. The bone-like fragment was confirmed by the Marson tracking staining. Therefore, new bone formation was likely to have started as early as 1 week. At 10 weeks, new bone formation was clearly visible in all groups, and a substantial area of the defect was replaced by a typical new bone structure. We also observed the formation of blood vessel in bone defect area 1 week after surgery. As shown in the figure, no difference was noted in the number of blood vessel among the three groups. New bone formation was measured using in vivo micro-CT at 2 weeks intervals. Figure A and B showed reconstructed 3D images and 2D images. This result indicates that new bone formation was significantly enhanced by 3% RGD-PSL. The micro-CT of all tested animals. Conclusion. In this study, the potential of the RGD to mimic anti-inflammatory MGF-E8 was investigated. In summary, RGD clearly enhanced the immunomodulatory effect of PS liposomes on macrophages. Moreover, the 3% RGD-PS liposome enhanced newborn formation, which was likely to due to the M2-inducing activity of liposomes. Overall, the results of the study indicate RGD grafting strengthens the therapeutic potential of PS liposome to attenuate inflammation and accelerate tissue regeneration. 감사합니다. 네, 감사합니다. 네. 우리 학생들이 좀 질문을 많이 했으면 좋겠는데요. 혹시 질문
우리가 학회 같은 데서 또 질문하려면 좀 더 쑥스럽고 한데 우리 이렇게 교내 행사에서 질문하는 연습도 하고 하면 좋을 것 같은데 질문할까요? 그 혹시 조금이라도 질문하고 싶은 게 있으면 주저하지 말고 학생들이 좀 질문을 해줬으면 좋겠습니다. 그러면 제가 우리 학생한테 한 가지만 질문을 하겠습니다. So I think your product has a very good on the bone regeneration. So, in which clinical conditions are you thinking for the application of your product? I think we can do further research for the clinical research, such as induced bone, enhanced bone formation, such as bone defect around the implant or our dental to cover the induced enhanced bone formation, such as using an implant or fill bone defect. Yeah. So if I comment one thing that the M2 macrophage is good for the tissue repair. Yeah. However, it can inhibit the clearance. So I think the application should be non-infected bone. I mean, the bone defected without the infection. Yeah. I think that's my comment. But yeah, thank you for your nice presentation. Yes. Thank you, Professor. Yeah. Yeah, 네, 그럼 세 번째 연자로 넘어가겠습니다. 네, 세 번째 연자는 저희 실험실에서 저희 실험실에 퍽보 학생이 OLP 관련 연구 결과를 발표하겠습니다. Thank you very much, Professor. So good morning, professors and colleagues. My name is Fati Yifu. I'm an international student from Vietnam. And I'm from the Department of Immunology and Molecular Microbiology. And today my paper is about the gene signatures associated with barrier dysfunction and infection in oral lichen planus identified by analysis of transcriptomic data. Here is our papers. So here is my content. For the introduction, the oral lichen planus is a chronic T cell mediated inflammatory disease of anal etiology. And the histologic hallmark that it's mainly is the band-like lymphocytic infiltration, the presence of liquefaction, the degeneration in the basal cell layer, and the hyperkeratosis with acanthosis. And several potential triggers, including the genetic backgrounds, psychological factors, systemic medications, trauma, and infections have been suggested. And some hypothesized that mechanisms to be involved in the immunopathogenesis of OLP, including the antigen-specific cell-mediated immune response and the non-specific mechanisms. Previously, our group proposed a vicious cycle of epithelial barrier dysfunction and intracellular infection of epithelial basal cells with microbes as a potential model for LP pathogenesis. So our objective is to gain the insight into the role of barrier dysfunction and infection in OLP pathogenesis. And we perform analysis of transcriptome datasets available in the public database. And then we identify the differentially expressed gene associated with aberrant keratinocyte differentiation and infection.
So here's the scheme of our method. Briefly, first, we download it from this database, and there are two suitable datasets. The first one dataset is about the epithelium only, and the second one is the, including the mucosa, and then we analyze those. So for the results, here in the first data set is the epithelium data sets. It includes 7 OLOP sample and 7 healthy sample. However, in here, this 4 sample does not did not cluster. So after remove the outliers, we have the very distinct, 2 distinct population in the PCI plot. And also similarly in the mucosa data sets from 7 OLP and 7 healthy, and 5 of them not clustered. So we excluded those, and we also have 2 distinct population in the PCA plot. And we see the number of the DHEs, including the upregulated and downregulated one, much increased compared to the whole data sets. And then we identified the common DHEs between the 2 different data sets. So for the whole sets, we only find 1 KLK12, the commonly expressed. However, when the partial sets, we found 43 DHEs, including the 23 upregulated and 20 downregulated identified. Here is the top overlapping DHEs between the 2 partial sets. And this first 4 is the with the phone change more than 10, including the IL-36 gene. And for the gene oncology enrichment analysis, for both whole and partial epithelial sets, the upregulated DHEs enrich in the epidermal development, keratinocyte differentiation, keratinization response to bacterial infection, and innate immune response. However, while the down-regulated DHEs evolve in the oxidation reduction process and response to several ions. And for the whole and partial mucosal sets, the upregulated DHEs reflect the chemotasis of immune cells and inflammatory and innate adaptive responses by the filter cells. And the partial sets also include response to LPS and antigen presenting via the MHC class 2. In among the 2 partial sets, among the overlapping DHEs, we found that upregulated genes associated with cell proliferation and cell adhesion, while the downregulated genes link to the oxidation reduction process. And to validate the result of our bioinformatics analysis, IL-36G was chosen. And we do the immunohistochemistry using the tissue from 25 OLOP patients and 7 from control like other oral mucosal disease. And we also perform the, we also examine the IL-36RA, which is its antagonist. For the IL-36 gamma, it was expressed in the epithelial cells throughout the epithelium of the OLP tissue and also in the infiltrated immune cells. And also the signal intensity were higher in both epithelium and lamina propria of the OLP samples compared to the control samples. The IL-36RA also show some signals in the OLP samples. However, it is not significant difference. Interestingly, the clinical severity score here, it tends to have the negative correlation with the IL-36 gamma expression level in the epithelium, but not in the lamina propria. And the ROC curve analysis here revealed that the expression level of IL-36 gamma, both in the epithelium and lamina propria, could differentiate the OLP from disease control based on the area under the curve. IL-36RA was not a significant marker. So for the discussion through this transcriptomic analysis, we found some upregulated genes here that related to hypokeratosis, wound activated, epithermal keratinization and hyperproliferation, and downregulated genes here associated with the barrier defect. Together with the GO analysis, it suggests that there is like chronic wounds and epithelial barrier dysfunction.
And we also found some several upregulated genes that associated with the response to infection. And these geotherms also indicates potential microbial infection in OLP. And more in our group previous work, we also found increased bacterial signals invasion into the OLP tissue, especially in the lamina propria. And for the IL-36 gamma, because of the reason, like it's higher expression in OLP, and it has a tendency toward a negative correlation. So it could be a potential marker to differentially diagnose OLP from other oral mucosa disease. And it could also be potential to be a therapeutic target. But however, the precise role of IL-36 gamma in the pathophysiology of OLP needs further clarification. So in conclusion, we identified the gene signatures associated with hyperkeratosis, wound healing, barrier defects, and response to infection. And whether the infection here is the result or the cause of the wound is not clear, but breaking this cycle seems to be important. And finally, IL-36 gamma may be a possible therapeutic target in OLP. And here, thank you very much, Professor Yongin Tsui, Sunghee Jung, Harion Park, Sun Sin Tsui. And thank you, our lab member, Infection and Immunity Fund Lab, for helping me. Thank you very much for your attention. 감사합니다. 다른 혹시 질문 있습니까? 그, 그, so, you mentioned about the role of IL-36 gamma in the pathogenesis, or what you meant, but how can you prove if the upregulated IL-36 gamma can be cause of the disease, or it is the result of the disease? How can you distinguish that? I think we can develop the models for wound healing. Firstly, is the wound healing models, like and to see if IL-36 gamma have like so after we cause the wound, and then we can measure the IL-36 gamma and to see like if increased after the wound, or and then continue to measure the wound healing ability, and then measure that IL-36 gamma again. I think so. Like we continue to examine the IL-36 gamma during the wound causing and then healing process. So it's just my thoughts. Okay. 자, 그럼 다음 연재로 넘어가겠습니다. 다음 발표자는 고현웅 선생님, 고현웅 학생이고요. GWAS 스터디를 했는데요. 네, 어느 시험실인지는 잘 모르겠네요. 연결해서 발표 부탁드립니다. 네, 안녕하세요. 발표자 고현웅입니다. 저는 인지과학 협동과정 박사과정을 하고 있고요. 관학 임정준 교수님 연구실에서 지내고 있습니다. 오늘 발표할 내용은 작년 브레인에 실렸던 논문인데요. 그 뉴로디제너레이티브 디소더에서 자주 다뤄지고 있는 커그니티브 리저브라는 개념 중에서 특히 그 직업적인 달성이 알츠하이머 디지즈를 어떻게 하면은 좀 낮출 수 있는지에 대한 그런 유전 역학적인 연구를 발표하도록 하겠습니다. 네, 제 개념도는 다음과 같습니다. 크게 세 파트라고 볼 수 있는데요. 일단 Occupational Attainment라는 개념에 대해서 GWAS를 실시했고, 그 다음에 Post GWAS 분석을 통해서 Genetic Architecture를 보았고요. 세 번째로는 Mendelian Randomization이라는 분석 방법을 통해서 Occupational Attainment가 ADA 리스크를 줄일 수 있는지 Causality 분석을 실시했습니다. 네, 아웃라인은 다음과 같습니다. 네, 일단 그 리저브라는 개념이 있습니다. 그 뉴로디제너레이티브 디소더에서는 겉으로 보이는 거는 되게 양상이 비슷하지만 사실 브레인이나 안에 보이는 엔도피노타입 같은 경우는 좀 굉장히 상이할 수 있습니다. 그래서 같은 브레인 패솔로지를 갖고 있지만 어떤 리저브에 의해서 그 아웃컴은 달라질 수 있다라는 개념이 리저브 모델이 되겠는데요.
그 중에서도 예전에는 브레인 리저브에서 많이 다뤄졌다면은 2000년대 들어서는 커그니티브 리저브라는 개념이 알츠하이머 디지즈 연구에서 굉장히 각광을 받게 되어 있습니다. 그래서 그 우측 하단에 있는 에듀케이션 어테인먼트가 높을수록 혹은 아큐페이션 어테인먼트, 레저 액티비티가 많을수록 같은 양상을 보임에도 디멘시아 리스크에 대한 온셋이 늦어질 수 있다라는 개념이 바로 CR이라고 생각하시면 될 것 같습니다. CR은 방금 말씀드린 세 가지로 주로 많이 구성이 되어 있고 수많은 연구들이 진행이 되어 있는데 첫 번째 에듀케이션 어테인먼트 같은 경우는 피노타이피컬리 그리고 지네틱컬리하게 AD에 대한 프로텍티브 이펙트를 갖는다라는 연구들이 많이 밝혀져 있고 그 지네틱 아키텍처까지 많이 연구가 되었습니다. 반면에 아큐페이션 어테인먼트나 레저 액티비티 같은 경우는 아직 미지의 세계라고 볼 수가 있겠습니다. 그래서 제 연구 퀘스천은 아래와 같은 두 가지입니다. 그 아큐페이션 어테인먼트, 직업적인 달성 혹은 그냥 직업 그 자체라고 생각하시면 될 것 같은데요. 여기에 대한 지네틱 백그라운드가 있을까? 그리고 있다면은 이것을 고려했을 때 아큐페이션 어테인먼트가 AD의 리스크를 커절하게 줄일 수 있을까? 두 가지 관심사였습니다. 네, 방법입니다. 데이터는 UK 바이오뱅크를 썼습니다. 그래서 UK 바이오뱅크의 50만 명에 대해서 그 직업이 있다 혹은 메이저 직업이 어떤 것이라고 밝힌 31만 명을 선택을 했었고 이 중에서 화이트 유로피안 앤세스트리를 가진 사람들을 베리언트 QC와 샘플 QC를 통해서 24만 8,847명을 추려내었습니다. 그래서 이 사람들에 대해서 아큐페이션 어테인먼트 레벨을 조사를 했는데요. 영국 통계청에서 실시한 통계 자료를 이용해서 1에서부터 9점까지 카테고리컬하게 나눌 수가 있었습니다. 그래서 1 같은 경우는 뭐 예를 들어서 국가나 그 기업의 총수 같은 사람들이 1번에 해당한다고 보시면 될 것 같고요. 9번 같은 경우는 초등교육을 받아도 할 수 있는 직업을 가진 사람들이라고 볼 수 있겠습니다. 자, 그러나 이 직업들이 컨티뉴어스하게 볼 수는 없기 때문에 카테고리얼 피노타입이라고 정의를 하고 분석을 실시했습니다. 네, 지워스 방법입니다. 지워스는 카테고리컬 피노타입에 맞는 Proportional Odd Logistic Mixed Model, POLLM 방법을 썼습니다. 그리고 LLM 같은 경우는 그 Relatedness를 같이 고려할 수 있기 때문에 LLM 분석 방법을 선택을 했었고 Age, Sex, 그리고 Genetic Variant PC, 10개의 PC를 고정을 했습니다. 그리고 PostGWAS 방법으로는 LDSC라는 방법에 대해서 주로 조금 이따가 결과를 말씀드리겠습니다. 이 방법을 이용하면은 스닙에 기반한 헤리터빌리티를 구할 수 있고 그 나온 분석 결과로 나온 스닙들이 어떤 셀 타입에 스페시픽하게 엔리치 되는지를 살펴볼 수가 있었고요. 그리고 스닙들의 결과값을 고려해서 피노타입들 간의 지네틱 코릴레이션을 볼 수가 있는 그런 분석 방법을 제공하게 됩니다. 그리고 세 번째 파트인 커절리티 어널리시스입니다. 멘델리안 랜더마이제이션은 그 RCT의 개념과 그리고 경제학에서 많이 쓰이는 도구변수 분석 방법을 차용해서 쓰는 인과관계를 밝히는 분석이 되겠는데요. 일단 아큐페이션 어테인먼트와 알츠하이머 디지즈 간의 관계를 밝히기 위해서 두 가지 각각의 샘플에 대해서 지와스 서머리 스태티스틱스를 가지고 분석을 하게 됩니다. 그래서 이때의 경우는 투 샘플 MR이라고 부르고요. 두 번째로는 아큐페이션 어테인먼트가 에듀케이셔널 어테인먼트를 같이 고려했을 때도 AD에 대해서 프로텍티브 이펙트를 가지는가를 밝혀내기 위해서 멀티베리어블 MR을 썼습니다. 그래서 모든 것은 다 지와스 서머리 스태티스틱스를 이용했었고 각각은 아래와 같은 데에서 가져왔습니다. 그래서 아큐페이션 어테인먼트는 본 연구에서 분석을 해서 사용을 했고 에듀케이션 어테인먼트는 2016년에 네이처에서 발표된 약 한 70만 명에 대한 자료를 썼었고요. 그리고 AD는 한 10만 명에 대한 2013년 자료를 사용해서 분석을 했습니다. 네, 개념도는 다음과 같은데 넘어가도록 하겠습니다. 네, 결과입니다. 일단 지워스 결과를 통해서 나온 스닙들 중에서 모든 스닙들은 아니고요. 이 스닙의 가장 탑에 위치하는 가장 유의미했던 로사이들을 리드 로사이라고 정의를 했습니다. 30개의 유의미했던 리드 로사이가 정의가 되었고요. 그중에 12개는 이전 연구에서 보고되지 않았던 나브란 베리언트로 발견되었습니다. 나머지 18개는 이전에도 보고되긴 했지만 주로 인재 기능이나 에듀케이션 어테인먼트에서 보고되었었던 그런 내용들이 많았습니다. 그래서 각각에 대한 변이들이 아래 메나탄 플랫에 위치하게 됐습니다. 그래서 주로 3번, 6번, 11번,
18번 이렇게 있는데 주로 고루 분포했던 거를 확인할 수가 있었습니다. 포스트 GWAS 결과입니다. 아까 말씀드렸던 LDSC 소프트웨어를 쓰면은 스냅 헤리타빌리티를 구할 수가 있는데요. 약간 그 옛날에 그 트윈 스터디에서 썼었던 그 넓은 개념의 헤리타빌리티라기보다는 뭔가 좀 내로와 그 넓은 사이에 약간 가운데 위치한 스냅 헤리타빌리티라고 생각하실 수 있겠습니다. 약 8% 정도가 이 스냅들로 그 변수가 설명이 된다는 내용입니다. 그래서 occupational attainment에 대해서 발견된 스닙들이 8% 정도를 설명하다라고 이해하시면 될 것 같습니다. 그리고 발견된 로사이들은 주로 센터럴 CNS에 일리치되는 것을 확인할 수가 있었습니다. 그래서 GWAS 결과가 주로 CNS랑 관련이 있겠구나라는 것을 시사한다고 생각하시면 될 것 같습니다. 그리고 지네틱 코릴레이션 결과 브레인 MRI 피노타입이랑 비교를 했었는데요. 우측 하단에 있는 것은 브레인 MRI에서 볼륨 자료입니다. 그래서 볼륨으로 봤을 때 FDR을 통과한 결과 몇 가지 영역에서 발견되는 걸 확인할 수가 있었는데요. 가장 유의미하게는 토탈 브레인 볼륨과 관련이 있는 것을 확인을 해서 이전에 많이 논의되었던 브레인 리저브랑 관련이 많은 것을 볼 수가 있었습니다. 네, 마지막 파트인 커절리티 어널리시스에 대한 분석 결과입니다. 일단 occupation attainment가 그 AD를 커절하게 좀 프로텍티브 하냐에 대해서는 네, 그렇다라고 볼 수가 있었습니다. 유의미한 프로텍티브 이펙트가 있었고요. 해석을 하자면은 occupation attainment의 유닛이 한 단계 증가할 때마다 치매 리스크가 0.78 정도가 떨어지는 굉장히 큰 생각보다 큰 효과가 있었다는 것을 확인할 수가 있었습니다. education attainment까지 고려했을 때도 occupation attainment는 여전히 커절한 이펙트를 가지는 것을 확인할 수가 있었습니다. OR 값은 방금 7.8이었다면은 지금은 0.72 정도로 줄어드는 것을 조금은 줄어들었지만 그 효과가 그렇게 많이 바뀌진 않았습니다. 반면에 education attainment는 이번 분석에서는 유의미하지 않았던 걸로 나타나서 좀 흥미로운 결과였던 것 같습니다. 네, 요약하자면은 occupation attainment 관련된 30개의 스닙들이 정의가 되었습니다. 그리고 이 스닙들은 주로 CNS와 브레인 피노타입과 관련이 있는 것으로 보였고요. 그리고 지네틱클리하게 predicted 된 occupation attainment는 알츠하이머 디지즈에 대해서 protective effect가 있다는 것을 멘델리안 랜덤마이제이션 분석을 통해서 확인할 수가 있었고 심지어 잘 알려진 education attainment를 같이 고려했을 때도 그 효과는 유의미했다는 것을 확인할 수가 있었습니다. 그래서 앞에 던졌던 두 가지 퀘스천에 대해서는 첫 번째는 주로 CNS와 관련된 스닙들이 그 지네틱 백그라운드를 이루는 것을 확인할 수가 있었고요. 그렇다면은 AD 리스크를 인과관계적으로 줄이는가에 대해서는 확실히 그렇다라고 볼 수 있을 것 같습니다. 물론 그럼에도 제한점이 있습니다. 뭐 UK 바이오뱅크를 썼고 그 직업이라는 게 자기 보고에 기반하기 때문에 이런 분석들이 소셜 사이언스 지네틱스에 대한 약간 좀 한계점이라고 볼 수가 있겠고요. 유러피안 파퓰레이션에 대해서 좀 적용했기 때문에 아직 일반화 가능성은 조금 미뤄질 수 있지만 UK 바이오뱅크가 굉장히 크기 때문에 스태티스티컬 파워가 보정이 되고 그리고 커절 어널리시스를 했다는 점이 저 연구의 굉장히 강점이라고 볼 수 있겠습니다. 그래서 결론을 말하자면은 더욱 복잡한 직업을 할수록 그리고 코그니티브 로드를 좀 받는 직업을 할수록 그 같은 양상을 띠매도 알츠하이머 디지즈의 온셋이 좀 늦춰질 수 있다는 것을 인과관계적으로 밝혀냈고 여기에서 발견된 그 스닙들은 아마 나중에 그 치료나 어떤 약물 개발에 타겟이 될 것으로 생각됩니다. 다음 기회에는 치주 관련된 지와스 연구랑 약간 다른 재밌는 연구를 발표할 수 있는 기회가 있었으면 좋겠습니다. 네, 제 발표는 여기까지입니다. 질문 부탁드리겠습니다. 네, 굉장히 흥미로운 퀘스천에 대해 대답을 얻어내서 진짜 흥미로운 결과인 것 같습니다. 지금 시간이 계속 조금씩 미뤄지고 있어서 그렇긴 한데 질문 발표했는데 아무 질문이 없으면 섭섭하죠. 그래서 근데 한 가지 또 약간 우울한 점은 그러면 직업적인 성취도 그런 유전에 의해서 좌우가 된다라는 거는 좀 우울한 얘기 같은데 몇 퍼센트나 영향을 준다고 할 수 있나요? 아까 말씀드렸다시피 한 약 8% 정도로 설명을 하는 걸 볼 수 있는데요.
저희 자료 아 여기서 썼던 자료가 아무래도 지와스 스터디이기 때문에 아마 나중에 NGS 스터디를 통해서 홀 엑솜 정도를 하면은 8%에서 조금 더 줄어들지 않을까. 그래서 유전자가 직업을 결정한다기보다는 어떤 특정 직업에 영향을 미칠 수 있는 그 변이들이 존재하는 것 같다 정도라고 생각하시면 좋을 것 같습니다. 정확하게 이해를 할 수 있게 해주셔서 감사합니다. 다음 연자 소개하겠습니다. 네, 다음 연자는 김민규 선생님이고요. 아, 네. 이신재 교수님 지도로 연구한 경영학과고요. 부탁드립니다. 예, 들리십니까? 네. 예, 그럼 발표 진행하도록 하겠습니다. 안녕하십니까? 현재 서울대학교 치과 교정학교실 박사과정에 있는 전공의 3년차 김민규입니다. 많은 교수님들과 선생님들 앞에서 발표할 수 있는 기회를 주셔서 감사합니다. 저는 오늘 성장기 환자의 컴퓨터를 이용한 자동화된 중첩법에 대해서 발표하고자 합니다. 인공지능이 발달하며 교정학에 인공지능을 이용하려는 연구가 많이 진행되어 왔습니다. 최근 두구 방사선 계측에서 인공지능이 해부학적 계측점을 식별하는 데 있어서 사람과 비슷한 정확성을 보이는 연구도 있었습니다. 그리고 더 나아가 자동화된 중첩법에 대한 연구도 진행이 되고 있습니다. 교정학에서 사용되는 중첩법에 대해서 생소하신 분들이 있으리라 생각되어 먼저 중첩법에 대해서 간단히 설명드리겠습니다. 이 과정은 현재 실제로 저희 진료실에서 하고 있는 방법입니다. 다음 두 엑스레이는 한 환자의 성장 전후 옆모습을 촬영한 사진입니다. 중첩을 하려는 두 장의 엑스레이에서 각각 해부학적 구조물들의 외형을 따라 트레이싱한 후 성장 전후의 트레이싱을 겹치며 중첩을 합니다. 두 트레이싱의 차이를 통해서 교정시료의 결과나 성장 양상을 평가를 합니다. 다양한 중첩법들이 존재하는데 그 중에서 비오르크의 스트럭처럴 맥소드는 성장기 환자에서 골드 스탠다드로 여겨지고 있는 중첩 방법입니다. 하지만 여러 해부학적 구조물들의 컨투어를 인식해야 하므로 현재 컴퓨터를 이용한 자동화된 중첩 방법으로 사용되기에는 한계가 있습니다. 두 번째는 셀라 대지온 중첩 방법으로 현재 가장 널리 사용되고 있는 방법입니다. 하지만 기준이 되는 셀라 내지온 두 계측점에 과도하게 의존을 하게 되고 두 계측점은 성장에 영향을 받는 단점을 가지고 있습니다. 이러한 단점들 때문에 저희 연구실에서는 새로운 자동화된 중첩법에 대해 연구를 했습니다. 이 중첩법은 기존 셀라 내지온 두 개의 해부학적 계측점에 다음과 같은 네 개의 계측점을 추가하여 여섯 개의 계측점을 기준으로 중첩을 하는 방법입니다. 즉 새로운 중첩 방법은 두 장의 엑스레이에서 셀라는 동일한 위치에 고정을 시키고 나머지 다섯 계측점 간의 거리의 합이 최소가 되도록 두 장의 엑스레이를 중첩시키는 방법입니다. 이 중첩 방법은 최근 연구에서 성인 환자에 있어서 셀라 내지온 중첩 방법보다 더 정확함이 입증되었습니다. 따라서 이번 연구는 성장하는 환자에 있어서도 새로운 중첩법이 셀라 내지온 중첩 방법보다 더 우수한지를 알아보았습니다. 연구는 다음과 같이 진행하였습니다. 268명의 환자에서 성장 전후 두 시기 엑스레이를 다음과 같이 세 가지 방법으로 중첩을 한 후 현재 성장기 환자에서 골드 스탠다드라고 여겨지는 비오르크 중첩 방법을 기준으로 저희 연구실에서 제시한 새로운 중첩 방법과 셀라 내지온 중첩 방법을 비교 분석하였습니다. 2006년부터 2019년까지 서울대학교 치과병원 치과교정과에 내원하여 성장 관찰한 268명의 환자들을 대상으로 연구를 진행하였습니다. 남녀 구성은 다음과 같았고 한 환자에 대해서 두 장의 레터럴 셉을 활용하였는데 첫 번째 T1 엑스레이는 처음 진단 시 촬영한 것으로 평균 11.1세였고 두 번째 T2 엑스레이는 성장 관찰 후 내원하여 촬영한 것으로 평균 13.7세였습니다. 평균 성장 관찰 기간은 2.7년이었습니다. 오른쪽 피규어에서는 빨간 점과 녹색 점을 이은 선이 각 환자당 성장 관찰한 기간을 나타내는데 다양한 분포를 보이는 것을 볼 수 있고 환자들의 골격적 분류는 다음과 같았습니다.
각 환자의 T1, T2 두 장의 엑스레이에 대한 트레이싱 및 해부학적 계측점의 식별은 한 명의 실험자에 의해 행해졌고 다음과 같은 세 가지 방법으로 중첩을 진행하였습니다. 기준이 되는 비오로크 중첩 방법은 파이썬으로 직접 제작한 프로그램을 통해서 한 명의 실험자가 그림과 같이 투명도를 조절한 엑스레이를 직접 회전시키고 이동시키며 중첩하였습니다. 재현성을 위해서 3개월 간격으로 무작위로 선택한 30명의 환자에 대해서 중첩을 다시 시행하였고 다음과 같은 결과를 얻을 수 있었습니다. 그리고 같은 환자의 성장 전후 엑스레이를 세 가지 방법으로 중첩하여 비교했습니다. 세 가지 중첩을 합쳐 하나의 그림에 표하면 다음과 같이 나타납니다. 회색선은 성장 전 엑스레이를 트레이싱한 것이고 검은색, 빨간색, 파란색은 성장 후 엑스레이를 각각 세 가지 방법으로 중첩을 한 것입니다. 검은색이 비오로크 중첩법에 의한 트레이싱이고 빨간색, 파란색이 각각 새로운 중첩법, 셀라 내지온 방법으로 중첩된 트레이싱입니다. 세 가지 중첩법에서의 계측점 간의 거리를 비교하였습니다. 따라서 검은색 트레이싱이 골드 스탠다드로 여겨지고 있는 비오로크 중첩법에 의한 트레이싱으로 검은 선에 가까울수록 성장 환자의 중첩에서 좀 더 정확한 방법이라고 생각할 수 있습니다. ANS A포인트, B포인트 포고니온 네 가지 계측점에서 중첩법 간의 거리를 측정하였고 결과를 살펴보면 네 가지 계측점에서 모두 새로운 중첩 방법과 비오로크 중첩 방법의 차이의 거리가 셀라 내지온 중첩 방법과 비오로크 중첩 방법하고의 차이보다 통계학적으로 더 유의미하게 더 작은 것을 알 수 있었습니다. 즉, 새로운 중첩 방법이 성장기 환자에 있어서도 셀라 내지온 방법보다 더 비오로크 중첩 방법에 가까운 것을 알 수 있었습니다. 하지만 평균 0.21mm 정도만 더 유사한 것으로 결과가 나왔는데 이는 여러 문헌상에서 임상적으로 의미가 있으려면 1mm 이상 차이가 있어야 한다고 하므로 임상적으로는 유의미한 결과는 아닐 수도 있습니다. 각 객측점에서의 중첩들 간의 거리의 차이를 보면 ANS에서 포고니온으로 갈수록 차이가 커지는 것을 알 수 있습니다. 이것은 중첩 시 기준이 되는 해부학적 객측점 기준 평면들이 크레니얼 베이스에 위치해 있기 때문에 하악으로 갈수록 멀어질수록 차이가 커지는 것을 알 수 있습니다. 즉, 성장 환자 중첩 시 상악보다 하악에서 좀 더 중첩 오류가 발생할 가능성이 큰 것을 의미하고 있습니다. 다음 표는 다중 선형 회귀 분석 결과입니다. 종속 병수는 비오로크 중첩과의 차이로서 새로운 중첩 방법에 비하여 셀라 내지온 방법이 차이가 더 큰 것을 알 수 있고 해부학적 계측점이 두 개저에서 멀어질수록 차이가 커지는 것을 알 수 있습니다. 그리고 처음 초진시 레터럴 셉을 촬영할 때 나이가 어릴수록 성장 관찰이 길수록 많은 차이가 발생한 것을 확인할 수 있습니다. 실제 환자에서 새로운 중첩법을 적용한 것을 보여드리겠습니다. 이 환자는 골격성 2급 환자로 8세 4개월에 처음 내원하여 교정치료를 진행하지 않고 성장 관찰했습니다. 11세 10개월 때 다시 내원해서 레터럴 셉을 찍었는데 한 3년 6개월의 성장 관찰 기간이 됩니다. 그래서 처음은 기준이 되는 비오크 방법으로 중첩을 하였고 파란 선은 셀라 내지온으로 중첩한 트레이싱이고 빨간 선은 새로운 중첩 방법으로 트레이싱한 라인입니다. 하나로 합쳐서 보면 다음과 같이 나타나고 새로운 중첩법이 셀라 내지온 방법보다 비오크 중첩법에 더 유사한 것을 관찰할 수 있습니다. 결론입니다. 새로운 중첩 방법은 성인 환자에서 뿐만 아니라 성장기 환자의 중첩에 있어서도 셀라 내지온 방법보다 좀 더 정확했습니다. 따라서 새로운 중첩 방법은 컴퓨터를 이용한 자동화된 중첩 방법으로 유용할 것이라 생각이 됩니다. 예, 부족한 발표 경청해 주셔서 감사합니다. 네, 감사합니다. 예, 발표 시간이 점점 뒤로 밀리고 있어요. 예, 그래서 저 죄송하지만 네, 이번 발표는 진행을 다음으로 넘어가도록 하겠습니다. 그러니까 시간 내에 발표를 해주시면 제가 질문을 하고 아니면 넘어가도록 하겠습니다. 감사합니다. 네, 감사합니다. 네. 다음 연재는 다음 발표자는요. 조현재 교수님 실험 연구실의 김선집
학생 발표하겠습니다. 네, 안녕하세요. 예방치약 교실 박사과정 김선집이라고 합니다. 제가 발표하게 될 주제는 Effect of Interdental Craning Device on Proximal Carriers입니다. 연구 배경에 대해서 먼저 설명드리겠습니다. 2017년도 10월부터 아동들에게 이제 슬란트 보장성에 대한 제2대 구치까지 확대가 되었음에도 불구하고 3명 중 1명 정도만 슬란트를 보유하고 있으며 우리나라 전국민 대상으로는 성인들 대상으로는 약 5명 중 1명만 치간 칫솔이나 치실과 같은 치간 청결 도구를 사용하고 있다고 보고되었습니다. 요 표는 아동 구강 건강 실태 조사에 따라서 연구치 경험 그 우식 경험 연구치 지수를 도표로 나타낸 것인데요. 2006년도에서 좀 큰 폭으로 하락되었다가 약 10년 동안 TMFT 지수가 크게 하락하지 않고 정체되어 있는 모습을 볼 수 있습니다. 우리나라 같은 경우는 이제 다른 구강 건강 관리가 잘 된 선진국에 비해서는 아직도 좀 더 우식 경험 연구치 지수를 줄여야 한다고 볼 수 있습니다. 이 표 같은 경우는 이제 국민 건강 영양 주사를 데이터를 해서 얼마나 우식 경험이 인전면 우식 경험이 전체 우식 경험에 다라는 비율이 몇 퍼센트인가를 나타낸 것인데요. 연령이 올라감에 올라갈수록 교환면 우식이나 평활면 우식보다는 굉장히 압도적인 수치로 고령화가 되었을 때 인전면 우식이 그만큼 우식에 대한 차지하는 비율이 높다라는 것을 보여주는 도표입니다. 그렇다면 과연 우리가 칫솔질로 칫솔질로만 했을 때 구강 내 덴탈 플라그를 몇 퍼센트나 감소를 할 수 있을까요? 속으로 한번 몇 퍼센트 정도 감소할 수 있는지 생각을 해보시면은 네, 결국은 한 메타 리뷰에 따르면은 칫솔질만으로는 42%밖에 구강 내 그 세균막을 제거하지 못한다 라는 논문인데요. 그래서 저희는 좀 이 점에 주목했습니다. 과연 그럼 연령에 따라서 그 인전면 우식증도 굉장히 유병률이 올라가고 칫솔질만으로 이렇게 제거가 되지 않는데 구강 건강 청결 도구, 치간 청결 도구를 사용했을 때는 인전면 우식에 얼마나 영향을 미칠 수 있을까라는 것을 좀 착안을 해서 국민 건강 영양 조사 6기를 사용해서 13,000명 대상으로 조사를 해봤는데요. 그 데이터는 복합표 본으로 구성되어 있고 뭐 사회 인구학적 정보와 구강 건강 관련된 정보가 담겨져 있습니다. 그리고 구강 검진 같은 경우는 WHO 기준으로 기록되었으며 메인 아웃컴이 이제 인전면 우식증이 주로 영에 많이 분포되어 있는 점에 따라서 스큐드된 데이터로 보았기 때문에 포화성 리그레션으로 결과를 산출을 했고요. 그다음에 메인 주요 변수로는 그 치간 칫솔이나 치간 칫솔 사용과 치실을 사용 여부를 확인하였습니다. 저희 메인 아웃컴의 이제 인전면 우식 같은 경우는 모든 치면이 우식으로 되어 있는 잔근 치존이나 아니면은 교환면과 같이 캐리어스가 병합되어 있는 캐리어스는 제외하고 오직 그 프록시멀 캐리어스만 존재하는 것을 아웃컴으로 카운트하였습니다. 메인 결과표입니다. 굉장히 좀 의외의 결과가 나왔는데요. 오히려 치간 칫솔이 조금 더 플라그 제거에 좀 더 유리하다라고 되어 있는 보고가 많은데 저희 연구에서는 오히려 치간 칫솔은 아무런 사용자 유무에 따라서 인전면 우식에 대한 리스크가 크게 유의미하지 않았고 치실 사용을 한 대상자 대비 사용하지 않은 대상자들이 가장 그 모델 3를 봤을 때 공변량을 다 보정한 상태에서는 약 1.46배 정도의 높은 오즈를 가지고 있었습니다.
두 번째로는 성별과 연령과 이제 간식 섭취에 따른 이제 하위그룹 분석을 하였는데요. 가장 유의미한 결과를 나타낸 그 플러싱 요매에 따라서 결과를 내었는데, 여기서 좀 흥미로운 점은 연령이 적고 아주 많은 대상자보다는 이제 막 성인이 돼서 이제 30, 40대, 주로 early middle aged adult에서 높은 이제 오즈를 나타내었다는 것을 보여주고 있습니다. 이제 그리고 간식 섭취는 이제 캔브라 기준에 따라서 1일 4회 이상 섭취하는 대상자들에게 조금 더 높은 오즈를 보였습니다. 그리고 마지막 표로서는 여기 이게 이제 가구 소득에 따른 플러싱 유무에 따라서 얼마나 이제 오즈를 보이는가라는 결과를 나타낸 것인데요. 여기서 좀 흥미로운 점은 그 사용하지 않는 그룹, 치실을 사용하지 않는 그룹은 미들로우 그룹에서 약 1.5배 정도의 오즈를 보였는데, 사용하는 그룹에서는 어떠한 그 가구 소득에 따라서도 유의미한 차이를 보이지 않았다. 즉 이것은 이제 치실 사용 자체가 구강 건강 불평등을 약간이나마 해소를 할 수 있고 완화를 할 수 있는 부분임을 시사하는 부분이라고 생각을 하고 있습니다. 그리고 이제 디스커션인데요. 대부분 잘 알려진 이렇게 엄격하게 논문을 선정해서 보는 이제 시스테마틱 리뷰에서도 치실은 굉장히 좀 낮은 에비던스를 가지고 있고, 그나마 추천되는 것은 치간 칫솔이다 라고 이렇게 발표가 되기도 하고, 다른 논문에서도 플러싱보다는 좀 치간 칫솔을 사용하는 것을 권장한다라고 되어 있는 논문이 많은데, 저희 연구는 이게 조금 반대적으로 나와서 이게 어떻게 된 것일까라고 조금 이제 디스커션 측면에서 좀 이렇게 풀어보자면은, 굉장히 좀 early aged adult 같은 경우에서는 이제 그 proximal contact이 굉장히 이제 타이트한 경우가 많기 때문에, 이런 바로 그 인접면 오식 같은 경우는 컨택 하방 부위에서 바로 시작하는 경우가 많기 때문에 이 접근 자체가 좀 어려울 수도 있고, 조기 발견이 어렵기 때문에 치간 간격이 굉장히 넓은 대상자는 치실보다는 이제 치간 칫솔이 조금 더 활용성이 있겠지만, 치간 간격에 따라서 치실을 병행해서 사용하는 것이 좀 더 플라그 제거에 유리하지 않을까 라고 생각을 해보았는데요. 어떻게 보면 치실이 치간 칫솔보다 더 유리하다고 말씀드린 것이 아니라, 어떻게 보면 선행 논문에서는 치실이 그만큼 효용성이 낮다라고 나와 있지만, 굉장히 병행을 해서 최대한의 플라그 컨트롤을 해야 된다라고 말씀드리고 싶습니다. 저희 연구실에서 진행하고 있는 연구를 간단하게만 소개를 하자면, 이렇게 평상시대로 대상자들이 칫솔질을 하는 것을 영상을 촬영을 해서 코딩을 한 후에 어떤 곳에서 이제 플라그가 있는지 이렇게 3D 스캔으로 또 확인을 해서 3D 프린터로 직접 구강 내 모델을 만들기도 해서, 이 모델을 가지고 직접 교육을 한 후에 이거를 이제 잘 라벨링을 한 후에 이제 딥러닝을 개발을 해서 그냥 사진만 찍어도, 아니면 이 구강 내 뭐 앱이나 이런 걸로 확인을 했을 때도 어떻게 구강 내 어떤 질병이 있는지 진단을 내리고 결국 그 처방을 내릴 수 있는 이제 디지털 치료제까지 만들 수 있는 게 이제 최종 목표라고 하고 있습니다. 네, 저희 발표는 여기까지 마무리하도록 하겠습니다. 감사합니다. 굉장히 흥미롭고 중요한 결과를 도출한 것 같습니다. 네, 감사합니다. 네, 뭐 잘 설명을 해주셔가지고 뭐 질문을 할 필요는 없을 것 같아서 네, 다음 연재로 넘어가도록 하겠습니다. 네, 감사합니다. 감사합니다. 네, 다음 연재자는 이승복 교수님 연구실의 김주형 선생님 되겠습니다. 네, 잘 들리십니까? 네, 잘 들립니다. 네, 안녕하십니까? 저는 이승복 교수님 연구실의 오늘 발표할 내용은 LS2
아, 죄송합니다. 인터넷이 연결이 불안정해서 다시 하겠습니다. 네, 잘 보이시나요? 네, 그 제가 오늘 발표할 내용은 그 LS2가 엔도저멀 트래피킹, 포스트네틱 디벨로먼트, 그리고 뉴러널 서바이벌을 조절한다는 내용입니다. 이 LS는 이제 이 여기 모터, 브레인의 모터 콜텍스에서 프로젝션을 하는 어퍼모터 뉴런, 그리고 그 어퍼모터 뉴런의 시그널을 받아서 근육에 전달을 하는 로어모터 뉴런, 이 두 개의 모터 뉴런이 모두 디제너레이션해서 생기는 질병입니다. 이 디제너레이션에 의해서 이제 근육이 이제 마비가 되고 이제 뭐 음식물을 삼키는 거나 이제 말을 하는 게 장애가 생기고 결국에는 호흡근이 마비가 되어 사망에 이르게 되는 질병입니다. 10만 명 중에서 2명에서 5명의 환자가 발생하고요. ALS 같은 경우에는 이제 산발적으로 발생하는 스포라딕 ALS가 90%, 그리고 가족력을 지닌 ALS가 10% 정도로 발병을 합니다. 93년에 이제 SOD1이 최초의 ALS 진으로 판명된 이후에 17개의 커스티브 진 그리고 22개의 서스티빌리티 진이 이제 패밀리얼과 스포라딕 ALS 모두에서 발견이 됐는데 이 ALS 유전자들의 피지올로지컬한 롤이 뭔지 그리고 이 뮤테이션에 의해서 생기는 패소제닉 메커니즘이 뭔지는 아직 연구가 미비한 상황입니다. 저희는 이제 초파리를 이용해서 ALS를 연구하게 되었습니다. 초파리는 12일 정도의 짧은 라이프 사이클을 가지고 있어서 빠른 연구를 하게 용이하고 그리고 휴먼 디지즈 진의 65%가 초파리에 컨저베이션이 되어 있습니다. 그리고 다양한 유전학적 툴을 가지고 있기 때문에 제네틱 어프로치가 용이하다는 장점이 있습니다. 저희는 이 중에서 서드 인스타 라바를 이렇게 다이섹션을 하게 되면은 그 신경 근육 접합부 NMJ를 저희가 관찰할 수 있는데요. 이 NMJ에서 일렉트로드를 이용해서 펑션을 관찰을 할 수도 있고 그리고 다양한 시냅틱 마커들의 면역 염색을 통해서 이렇게 구조도 관찰을 할 수가 있습니다. 이 시냅스는 글루타메톨릭이기 때문에 휴먼의 CNS를 모델링하기에 좋고요. 그리고 3일 동안 100배 정도 성장을 하기 때문에 로버스트한 구조적 그리고 기능적인 플라스티시티를 갖는 시냅스가 되겠습니다. 그리고 이제 초파리 성체에서 이제 그 중력에 거슬러서 올라가는 습성이 있기 때문에 이를 이용해서 클라이밍 어세이를 통해서 저희가 운동 능력을 테스트를 하기도 하고요. 그리고 브레인의 히스톨로지컬 어널리시스를 통해서 저희가 뉴로디제너레이션을 볼 수도 있습니다. 저희는 이러한 모델들을 이용해서 그 초파리에서 이제 ALS 이러한 피노타입을 영향이 주는 ALS 진들을 스크리닝하였습니다. 그렇게 스크리닝해서 찾아낸 유전자가 바로 ALS2라는 ALS 원인 유전자입니다. 예, ALS2의 로토저멀 리세시브한 로스 오브 펑션에 의해서 이제 다양한 얼리온셋 모토뉴런 디지즈들이 유발이 됩니다. ALS2의 펑셔널 도메인을 보자면 LEF5 제프 도메인이 있기 때문에 엔도저멀 트래피킹에 관련이 있다는 것이 알려져 있는데요. 이 ALS2가 엑손이나 시냅스의 메인터넌스에 대해서의 롤, 역할, 그리고 그 역할이 그 엔도저멀 트래피킹과 어떻게 연관이 되어 있는지는 아직 알려져 있지 않습니다. 저희는 초파리에서 LS2를 연구하기 위해서 LS2 뮤턴트를 제너레이션을 했고요. 이것에 이제 시냅스의 스트럭처를 관찰을 한 결과 프리시냅틱 멤브레인은 존재하지만 포스트냅틱 멤브레인 스트럭처는 존재하지 않는 이런 비정상적인 고스트 뮤톤이라는 것을 발견할 수가 있었습니다. 이것은 이제 포스트냅틱 디벨롭먼트가 안 된 임머추어한 뮤톤이라는 게 알려져 있었기 때문에 LS2에 의해서 로스가 되면 포스트네틱 디벨로먼트가 잘 일어나지 않는다는 걸 알 수 있었습니다. 저희는 이러한 포스트네틱 디벨로먼트에 대한 그 자세한 피노타입을 보기 위해서 트랜스미션 EM을 이용하였습니다. 여기 보시면 이렇게 그 뷰톤이 이렇게 존재를 하고 그것을 감싸는 이 포스트네틱 스트럭처인 SSR이라는 게 존재하는데요. 이렇게 멀티플한 폴딩으로 이루어져 있습니다. 근데 LS2 뮤턴트에서는 이러한 SSR 구조가 이 와일드타입에 비해서 덜 컴팩트한 모습을 관찰을 할 수가 있었습니다. 추가적으로 여기 있는 이 액티브 존의 맞은편에 있는 포스트네틱 스트럭처를 포스트네틱 포켓이라고 하는데 이 포스트네틱 포켓이 비정상적으로 커져 있는 것을 LS2 뮤턴트에서 발견하였습니다. 따라서 저희는 이제 LS2가 포스트네틱 디벨로먼트를 조절한다는 것을 알 수 있었습니다.
이러한 그 피노타입들은 non-canonical한 윈트 시그널링에 연관되어 있다는 게 알려져 있는데요. 이 프리젤드 뉴클리어 임포트 패스웨이 같은 경우에는 크리시네틱 터미널에서 윈트 리간드가 시크리션이 되면 포스티네틱 리셉터에 바인딩을 하고 이게 인터널라이제이션 된 이후에 엔도저말 트래피킹을 통해서 핵 주변으로 이동을 합니다. 핵 주변에서 리셉터의 이 사이토졸릭 C터미널이 클리비지가 일어나고요. 이것이 핵 안으로 임폴트 된 이후에 리보뉴클리어 프로테인 파티클을 형성을 해서 포스티네틱 디퍼런시에이션을 조절한다는 것이 알려져 있습니다. 이러한 시그널링이 저해됐을 경우에는 저희가 관찰했던 것처럼 이런 고스트 뷰톤들이 나타나고 이 시그널링의 리드아웃은 이제 핵 안에 이 C터미널 펩타이드의 시그널로 관찰을 할 수가 있습니다. LS2 뮤턴트에서 마찬가지로 이 시그널링이 저해가 되어 있는 것을 알 수 있었고요. 그리고 이 시그널링을 우회할 수 있는 이 뉴클리어 로컬라이전 시퀀스를 가진 디프리즈 시텀을 오버익스프레션 했을 때 이 LS2 뮤턴트 피노타입을 레스큐할 수 있는 것을 알 수 있었습니다. 따라서 LS2가 포스티네틱 디벨로먼트를 조절하는 게 이제 이 윈트 시그널링을 통해서 한다는 것을 알 수 있었습니다. 그렇다면 LS2가 어떻게 윈트 시그널링을 조절하게 되는 걸까요? 앞에서 설명드렸다시피 이 LS2는 엔도저널 트래피킹에 관련이 되어 있기 때문에 저희는 이 리셉터의 트래피킹을 테스트할 수 있는 시스템을 만들었습니다. 이 리셉터의 N터미널에는 플래그 태그를 달고 이 사이토졸릭 C터미널에는 믹을 달았습니다. 그거를 이제 머슬에서 익스프레션 시킨 다음에 이제 서페이스 레이블링을 하고 이제 룸 템퍼처에서 인큐베이션해서 일정 시간 동안 인터널라이제이션을 시켰습니다. 10분 동안 인터널라이제이션 시켰을 때 와일드타입과 뮤턴트 모두 이제 이 뷰톤 주변에 랩5 파지티브 엔도점에 리셉터가 있는 것을 확인할 수가 있었습니다. 하지만 30분째가 되고 나서는 이제 와일드타입에서는 이제 핵 주변으로 이동한 이 리셉터들이 많이 존재하고 그것이 이제 랩7 파지티브 레이트 엔도점에 위치하는 것을 알 수 있었습니다. 하지만 LS2 뮤턴트 같은 경우에는 이렇게 핵 주변에 트래피킹할 리셉터의 수가 적고 오히려 이 뷰톤 주변에 랩5 파지티브 엔도점에 여전히 어큐뮬레이션 되어 있는 것을 알 수 있었습니다. 따라서 LS2가 로스가 되면은 이 얼리 투 레이트 엔도점의 트래피킹이 저해가 되는 것을 알 수 있었습니다. 그리고 이렇게 레이트 엔도점의 트래피킹의 컨시퀀스가 뭔지 확인하기 위해서 저희는 이 C터미널의 클리비지된 수준을 확인했을 때 LS2 뮤턴트에서 이 클리비지된 펩타이드 수가 적은 양이 적은 것을 알 수 있었습니다. 따라서 이렇게 레이트 엔도점의 트래피킹을 하는데 이제 C터미널 클리비지가 그것을 필요로 하고 그것을 ALS2가 조절한다는 것을 알 수 있었습니다. LS2는 LS 모델이고 운동 능력이 이제 LS의 홀마크이기 때문에 저희가 성체에서 이제 운동 능력 테스트를 해봤습니다. 이 클라이밍 어셀을 했을 때 LS2에서 이 클라이밍 디펙트가 일어나는 것으로 보아서 운동 능력이 저하가 되어 있고 그리고 HNE 스테이닝을 통해서 이제 브레인을 관찰을 했을 때 이제 이러한 그 백큐얼들, 이 뉴로디제너레이션을 의미하는 백큐얼들이 많이 형성되어 있는 것을 관찰할 수 있었습니다. 이러한 뉴로디제너레이션들이 에이포토시스라는 것을 이제 터널 스테이닝을 통해서 확인을 했고요. 에이포토시스 마커들이 주로 이제 뉴러널 마커인 엘라브와 겹치는 것으로 봐서는 뉴런 스페시픽한 셀데스가 일어나고 있다는 것을 알 수 있었습니다. 하지만 이러한 그 뉴로디제너레이션 피노타입들은 이제 윈트 시그널링과 인디펜던트하다는 것을 저희가 알 수 있었습니다. LS의 패소제네시스를 설명하는데 이제 전통적으로는 주로 마이토콘드리아 디스펑션이라든지 업노멀 프로틴 어그리게이션이 많이 제시가 됐었습니다. 근데 이제 최근에 이제 제시되고 있는 것 중에 하나는 이제 리셉터와 엔도저말 트래피킹의 디스레귤레이션에 의해서 패소제닉 메커니즘이 유발될 수 있다. 에이포토시스가 유발될 수 있다고 또 설명을 하는데요. 그것에 관련된 유전자들 중에서 이제 C9ORF71 같은 경우에는 여기서 이 모델에서 나타내는 엔도저말 트래피킹의 저해를 케미컬이나 제네티컬리 레스큐를 시켜줬을 때 뉴로 디제너레이션도 같이 레스큐가 되는 것을 알 수 있었습니다. LS2도 저희가 이 카테고리에 넣어서 이제 에이포토시스가 유발되는 기전을 제시할 수 있는 그런 연구 결과가 되겠습니다.
이 연구는 이제 Journal of Cell Biology에 퍼블리시가 되었고요. 연구를 함께 해주신 야오, 대만의 야오 교수님과 그리고 부산대 이지혜 교수님 그리고 저희 교수님과 이렇게 같이 연구를 해주신 남민혁 박사님, 김순대 박사님 그리고 김영진 학생 모두에게 그리고 나머지 랩 멤버들에게 감사의 말씀을 전합니다. 네, 이상입니다. 네, 감사합니다. 정말 흥미로운 결과인데요. 시간이 좀 오버가 돼서 예, 질문은 생략하고 넘어가겠습니다. 네, 알겠습니다. 감사합니다. 네. 다음 연재는 이신재 교수님 연구실의 리차드 도나텔 아니다. 박지혜 학생이 예, 발표를 해 주겠습니다. 아니네. 어떻게 됐지? 아, 죄송합니다. 그다음 발표는 네, 최원규 교수님 연구실의 김현영 지금은 박사가 발표해 주시겠습니다. 네. 안녕하세요. 저는 최원규 교수님방 박사과정 학생 김현영입니다. 제가 오늘 발표할 논문은 치주병원균인 필리파크터 알루시스 1의 세포막 소포체가 톨라이클리셉터 2를 통해서 전신적 골 소실을 유도할 수 있다는 내용의 논문입니다. 네, 치주염은 요즘 전신질환과 매우 관련이 많다고 보고가 되어 있고 그 기전으로는 치주병원균이 직접 이동하거나 치주병원균이 내는 다양한 물질들이 이 시스테믹 디지즈에 관여할 수 있습니다. 네, 저희 연구실에서는 이 치주병원균들이 내는 엑스트라셀룰러 베지클 연구를 하고 있는데 이 그 사진에서 보시는 것처럼 이 다양한 치주병원균은 엑스트라셀룰러 베지클을 분비하고 있고 이들의 특징은 나노 단위의 작은 물질로 이 포스포 리피드로 둘러싸여 있고 다양한 생리활성 물질을 포함합니다. 그리고 BBB와 같은 생물학적 장벽을 잘 통과할 수 있고 그렇기 때문에 이전부터 많은 연구자들이 이 치주병원균 안에 EV에는 어떠한 물질들이 들어있고 질병과 어떤 상관이 있는가 많은 연구가 되어 왔는데 저는 이제 그동안 연구되지 않았던 치주병원균이면서 그람 양성 세균인 필리파크터 알로시스 EV에 대해서 연구를 진행했습니다. 예, 이 왼쪽에서 보시는 표를 보시면은 과거에는 직접 배양을 해야만 환자의 이 세균이 있나 없나 알 수 있었지만 최근에 시퀀싱 기술의 발전으로 이 16에서 시퀀싱을 이용하면 배양이 힘들었던 세균도 다양하게 환자에서 동정을 할 수 있습니다. 그 중에서 필리파크터 알로시스는 이 치주염 환자의 깊은 페리오돈탈 포켓에서 많이 발견되는 세균인데 이들은 특이하게도 탄수화물 대사를 못하고 절대 혐기성이며 그람 양성 세균입니다. 그리고 이 다양한 그 치주병원균들이 가지고 있는 특성을 공유하고 있습니다. 따라서 이렇게 많은 전신질환들이 이 치주염, 치주질환과 그리고 치주병원균, 치주병원균 유래 물질들이 기여한다고 알려져 있는데 저는 이 엑스트라셀룰러 베지클 연구를 하기에 앞서서 인비버 모델에서 EV와 전신질환의 이제 역할에 대해 규명된 연구를 조사해봤더니 이 A-actinomycetin comitans라고 하는 EV는 뇌로 직접 가서 염증을 낼 수 있고 그리고 P-gingivalis EV는 간으로 가서 인슐린의 민감도를 낮출 수 있다고 합니다. 네, 저희 연구실에서는 이 골다공증에 관심을 가졌는데 그 이유는 그동안 연구에서 골다공증 환자는 치주염을 앓게 될 확률이 정상인에 비해 두 배가 높았고 그리고 근데 이제 아직 이 박테리아 EV나 치주병원균 유래 EV와 이 전신적 골 대사 질환의 이제 상관관계에 대한 연구가 없었기 때문에 저희는 그 가설을 갖고 연구를 진행을 했습니다. 그림에서 보시는 것처럼 밀도굽의 원심분리로 엑스트라셀룰러 베지클을 정제를 했고 프랙션 4번, 5번에서 나노파티클이 많은데 관찰되었기 때문에 저는 이것을 아이솔레이션해서 NTA와 이 TEM 사진으로 확인했습니다. 그랬을 때 전형적인 박테리아 EV의 사이즈인 100nm 전후의 이제 사이즈가 관찰이 되었고 그리고 다양한 그 원형 모양의 이런 EV들이 관찰되는 것을 TEM으로 관찰했습니다. 다음으로 EV가 인비보 상에서 이제 분포도가 어떻게 될지 궁금했기 때문에 이 EV를 형광 레이블링을 한 후에 마우스로 IP로 인젝션을 하고 장기를 적출해서 이 형광을 확인했습니다.
그랬을 때 재밌게도 간, 신장, 그리고 장골의 이부위가 많이 분포되어 있는 것을 알 수 있었고, 그렇기 때문에 이어서 저희는 이 피머에서 마이크로 CT 분석을 통해서 에팔로시스 이부위가 골 흡수를 유도할 수 있다는 것을 규명을 했습니다. 그리고 다음으로는 이 직접적으로 골 흡수에 관여하는 이 오스테오클라스트의 분화 유도를 EV가 할 수 있는지 실험을 했었는데, 이 EV는 농도 의존적으로 오스테오클라스트 분화를 촉진시켰고, 이렇게 분화된 오스테오클라스트는 골 흡수 능력이 있다는 것을 이제 인비트로 상에서 또 확인했습니다. 저희는 그 기전으로 톨라이크 리셉터에 관심을 가졌는데, 그 이유는 오스테오클라스트는 다양한 미생물 또는 미생물 유래 물질들에 대항해서 이렇게 다양한 톨라이크 리셉터를 이미 발현을 하고 있고, 이들의 인터랙션에 의해서 분화가 조절된다고 알려져 있습니다. 그리고 저희는 김홍희 교수님 연구실과 공동 연구를 통해서 이 에팔로시스 EV가 이 톨라이크 리셉터 2를 통해서 오스테오제네시스를 억제한다는 논문을 이미 규명한 바 있습니다. 따라서 그 톨라이크 리셉터 2와 톨라이크 리셉터 4 낙아웃의 마우스에서 본메로세를 얻고 오스테오클라스트 분화를 할 때 이 EV가 어떤 역할을 지닌지 알아보았는데, 재밌게도 톨라이크 리셉터 2가 낙아웃된 셀에서는 EV의 오스테오클라스트 분화 유도 효과가 사라지는 것을 관찰하였고, 그 결과는 인비보에서도 마찬가지로 나타났습니다. 다음으로 궁금한 점은 그러면 EV 안에 어떤 물질이 이러한 작용을 했는가였기 때문에, 저는 전통적으로 이 톨라이크 리셉터 2나 톨라이크 리셉터 4 라이간드를 아이솔레이션 할 때 쓰는 이 트리톤 X114라고 하는 시약을 이 파쇄된 EV와 섞어서 층분리를 진행을 했습니다. 그래서 친수성 층과 그리고 라이간드들이 많이 있을 것으로 예상되는 이 지질이 많이 포함된 양친맥성 층으로 분리해서 이 각각을 인비트로와 인비보 실험에 적용을 했을 때 이 양친맥성 층만 톨라이크 리셉터 2 의존적으로 오스테오클라스트 분화를 유도한다는 것을 확인을 하였고, 인비보 실험에서도 이 양친맥성 층만 골 흡수 유도를 한다는 것을 알 수 있었습니다. 그리고 재밌었던 점은 이 같은 EV에서 나왔지만 친수성 층은 오히려 트라베큘러 변의 세퍼레이션을 감소시키는, 즉 골 형성을 유도하는 쪽으로 이제 유도를 했다는 점이었습니다. 그러면은 이 톨라이크 리셉터 2 라이간드이면서 양친맥성 물질에는 무엇이 있나 생각을 했을 때, 저희는 리포프로틴과 ATA에 관심을 가졌는데, 그 이유는 두 가지 물질은 그람 양성 세균의 톨라이크 리셉터 2 라이간드이면서 양친맥성 물질이라는 공통점이 있습니다. 그리고 저희는 선행 연구에서 리포프로틴이 이제 EV 안에 네 가지가 있다는 것을 이미 밝힌 바가 있었기 때문에 이제 ATA가 있는지 확인하기 위해서 이렇게 웨스턴 블랏을 수행을 했고, 그랬을 때 EV와 그 유래 양친맥성 층에 이제 ATA가 다량 함유되어 있다는 것을 확인했습니다. 그래서 이 물질 각각의 오스테오클라스트 분화 유도 효과를 알아보기 위해서 이 각각을 액티베이션 시킬 수 있는 엔자임을 EV에 처리를 하였고, 그랬을 때 이 ATA 이니비터로 ATA가 상당 부분 사라지는 것을 확인했고, 그대로 이제 오스테오클라스트 분화 효과를 확인을 했는데, 이 아무것도 처리되지 않은 EV에 비해서 리포프로틴을 액티베이션 시킬 수 있는 프로틴에이즈 K와 리포프로틴 라이페이즈는 그 효과를 감소시켰지만, ATA만 인히비션 할 수 있는 페프 아세틸 하이드롤레이즈 같은 경우는 EV의 오스테오클라스트 분화 효과를 감소시키지 못했습니다. 그리고 실제로 이 양친맥성 층 안에 리포프로틴이 있는지 알아보기 위해서 또다시 프로테오믹스 연구를 수행을 하였고, 그 중에서 저희는 7가지의 리포프로틴이 양친맥성 층 안에 있다는 것을 알 수 있었고, 그중 4가지는 이미 EV에서 동정된 리포프로틴이었습니다. 따라서 결론은 이 치주 병원균인 필리팍트 알러시스가 EV를 분비하고 그 EV가 전신적으로 돌아다니게 됐다면, 이 리포프로틴과 톨라이크 리셉터 2의 상호작용으로 인해서 오스테오클라스 분화를 유도하고 골소실을 일으킬 수 있다는 결론을 내렸습니다. 지도해 주신 최봉 교수님 정말 감사드리고, 그리고 교실원인 이제 최영린 교수님과 교실원들께 감사드립니다. 그리고 이 연구는 김홍희 교수님과 송민경 박사님께서 각각 공동 교신 저자와 공동 1저자로 저와 연구에 참여해 주셨고, EV 정제에 많은 도움을 주신 고용성 교수님께 감사 인사를 드리며 발표를 마치도록 하겠습니다. 감사합니다. 네, 아주 흥미로운 결과 잘 들었습니다.
혹시 뭐 지금 다른 사람들이 질문이 없을 것 같은데 전 약간 궁금한 거는 아까 소수성하고 양친내성으로 이제 아니 친수성과 양친내성으로 분리를 했을 때요. 당연히 네. 친수성은 TLR2 액티베이션을 못했죠? 네, 그렇습니다. 아, 네. 네네. 네네. 그래서... 그걸 먼저 확인했었는데 이제 결과를 네. 생략하다 보니까. 아, 네네. 아니, 근데 이제 그 물론 그런 이제 그 TLR2 액티베이션 할 수 있는 능력뿐만이 아니라 혹시나 이제 그 티슈 내로 전달되는 것도 어, 네. 소수성이 없으면 전달이 잘 안 될 것 같아서 한번 확인하느라고 아. 여쭤봤습니다. 아, 네. 감사합니다. 네. 감사합니다. 자, 그럼 감사합니다. 다음 발표는 제가, 예, 이신재 교수님 연구실의 박지혜 선생이 타임스리 저널리스 일단 발표를 해주겠습니다. 잘 들리시나요? 네, 진행해 네. 주세요. 네, 안녕하십니까. 저는 치과교정학교실 박사과정에 재학 중인 전공의 2년차 박지혜입니다. 오늘 많은 교수님들과 선생님들 앞에서 발표할 수 있는 기회를 주셔서 감사합니다. 저는 오늘 Time Series Analysis를 주제로 발표하도록 하겠습니다. 타임 시리즈는 시간 순으로 정렬된 관찰의 결과로 정의됩니다. 이러한 방법은 시간에 따른 변화를 평가하기 위해 자주 사용되었으며 특히 사회과학 분야에서 많이 사용되었습니다. 주식 차트는 타임 시리즈의 가장 대표적인 예시라고 할 수 있습니다. 한편 타임 시리즈 애널라이시스의 중요한 장점 중 하나는 디컴포지션으로 이는 타임 시리즈 데이터를 추세 요소와 분기별 요소로 분리하는 것을 의미합니다. 디컴포지션을 통해 노이즈를 제거하며 데이터의 신호를 증폭시킬 수 있습니다. 한편 임상가들은 신원의 수, 병원 수익 등 프랙티스 매니지먼트의 변화나 잠재적인 추세에 대해 알고 싶어 할 수 있습니다. 상용화된 통계 프로그램들을 이용하여 타임 시리즈 애널라이시스를 수행할 수 있지만 이러한 프로그램 패키지들은 사용하기가 쉽지 않고 비용이 비싸다는 등의 단점을 가집니다. 이러한 측면에서 랭귀지R은 좋은 대안이 될 수 있습니다. R 프로젝트는 학술적 목적에 제한되는 비영리 단체로 R 프로그램은 무료로 사용할 수 있습니다. 이러한 배경을 바탕으로 본 논문에서는 임상가들이 랭귀지R을 이용하여 타임 시리즈 애널라이시스를 수행할 수 있는 간단한 방법에 대해 연구하였습니다. 오테리얼 앤 메소드입니다. 타임 시리즈 데이터는 미국 게인스빌의 유니버시티 오브 플로리다와 서울대학교 치과병원에 소속된 교정과에서 각각 수집된 환자 기록을 기반으로 하였습니다. 2012년 1월 1일부터 2019년 12월 31일까지의 신원 기록이 수집되었으며 월별 신원 수를 마이크로소프트 엑셀 소프트웨어를 이용하여 정리하였습니다. 타임 시리즈 애널라이시스 방법은 랭귀지R 프로그램의 기본 명령문을 이용하였으며 해당 프로그램은 R 프로젝트 홈페이지에서 무료로 설치할 수 있습니다. 다음으로 R 코드를 자세히 살펴보겠습니다. 첫 번째 단계는 데이터셋 프리퍼레이션입니다. 먼저 데이터를 입력하는 단계입니다. 마이크로소프트 엑셀과 같은 스프레드시트 소프트웨어를 사용할 수 있는 경우에는 CSV 파일을 불러와서 데이터를 입력할 수 있습니다. 데이터 파일이 없는 경우 아래와 같이 직접 타이핑하여 입력할 수도 있습니다. TS 함수를 이용하여 입력한 값을 타임 시리즈 데이터로 변환하였습니다. 타임 시리즈 데이터로 변환한 값을 프린트 함수를 이용하여 확인할 수 있습니다. 타임 시리즈 데이터를 디컴포지션 한 후에 새로운 변수로 정의하였습니다. 두 번째 단계는 그래픽 비주얼라이제이션입니다. 디컴포스는 데이터 내에 XY 좌표가 지정되어 있기 때문에 플롯 함수로 표현이 가능합니다. 그래프의 형태는 다음과 같습니다. 신환수에 대해 그래프를 나타내었으며 R코드는 다음과 같습니다. 트렌드에 대해 그래프를 나타낸 것입니다.
같은 방법으로 시즈널 베리에이션에 대해 그래프를 나타내었습니다. 전체적인 그래프의 형태는 다음과 같습니다. 세 번째 단계는 시즈널 베리에이션의 비교입니다. 이번에는 게인스빌과 서울에서의 시즈널 베리에이션 그래프를 각각 그려보았습니다. R코드는 다음과 같습니다. 다음과 같은 그래프가 얻어집니다. 결과입니다. 본 연구에서는 서울대학교 치과병원과 University of Florida의 치과교정과에서 2012년 1월 1일부터 2019년 12월 31일까지 내원한 신환수를 데이터로 사용하였습니다. 하단의 표는 각 병원에서 월별 신환수를 정리한 것으로 이러한 표로는 숫자들이 어떠한 의미를 가지고 있는지 알기 어렵습니다. 따라서 타임 시리즈 애널라이시스를 통해서 데이터가 가지는 의미를 파악하고자 하였습니다. 다음은 University of Florida 치과교정과의 신환수에 대한 타임 시리즈 애널라이시스입니다. 제 위에 위치한 그래프는 로우 데이터를 그대로 표현한 그래프입니다. 이 그래프는 여러 가지 요소가 혼합되어 있기 때문에 의미 있는 시그널을 찾기가 어렵습니다. 따라서 앞서 설명드린 디컴포지션을 통해서 추세 요소와 분기별 요소로 분리하였습니다. 두 번째 그래프가 추세 요소를 보여주는 그래프입니다. 그래프를 살펴보면 교정과에 내원한 신환수가 2014년도에는 증가하다가 2015년부터 2017년도까지 감소합니다. 그리고 2018년에 환자 수가 다소 증가하다가 2019년부터는 다시 감소하는데 이것은 COVID-19의 영향으로 생각됩니다. 세 번째 그래프는 분기별 요소를 보여주는 그래프인데 매년마다 특정한 시기에 최고점, 최저점이 반복되는 시즈널 베리에이션 패턴을 보여주고 있습니다. 다음은 서울대학교 치과병원 치과교정과의 신환수에 대한 타임 시리즈 애널라이시스입니다. 두 번째 그래프를 살펴보면 대체적으로 신환수의 증감이 반복적으로 나타나고 있습니다. 2015년도 중순에는 큰 감소를 보여주는데 이것은 2015년 5월부터 7월에 대한민국에서 발생한 메르스 전염병 때문이라 생각됩니다. 2019년도 이후에는 지속적으로 감소하고 있는 경향을 보여줍니다. 이는 COVID-19 전염병의 영향 때문이라 생각이 됩니다. 세 번째 그래프에서 앞서 본 것과 마찬가지로 시즈널 베리에이션 패턴이 관찰됩니다. 시즈널 베리에이션 패턴을 살펴보면 각 해마다 특정 시기에서 최고점과 최저점이 관찰되는 것을 알 수 있습니다. 이는 대개 교정 치료를 받는 환자들이 주로 학생들로 학사 일정과 관련이 있기 때문이라 생각됩니다. 따라서 최고점을 보이는 시기는 대개 학사 일정상 여름방학 및 겨울방학에 해당됩니다. University of Florida와 서울대학교 치과병원의 치과교정과 신환수에 대한 시즈널 베리에이션 패턴을 비교해보았습니다. University of Florida의 경우 매년 여름마다 신환수의 최고점이 관찰되는 반면 서울대학교 치과병원의 경우 주로 겨울에 최고점이 관찰됩니다. 이는 국가별로 다른 학사 일정이 원인이라 생각할 수 있습니다. 미국은 학사 일정상 여름방학이 더 길기 때문에 여름에 가장 많은 신환이 내원하지만 대한민국의 경우 겨울방학이 더 길기 때문에 겨울에 가장 많은 신환이 내원하는 것으로 생각됩니다. 결론입니다. 타임 시리즈 애널라이시스는 데이터를 단순히 관찰하는 것보다 더 많은 정보를 나타낼 수 있는 정교한 통계 방법입니다. 특히 시간 관련 특성을 지닌 데이터셋의 경우에 타임 시리즈 애널라이시스와 그래픽의 시각화를 통해서 테이블보다 유의미한 정보를 얻을 수 있습니다. 타임 시리즈 애널라이시스는 디컴포지션을 통해서 데이터에서 노이즈를 제거함으로써 의미 있는 시그널을 추출할 수 있습니다. 이번 연구에서는 주로 월별 신환수에 대해 다루었지만 이 외에도 환자의 나이, 평균 치료기간, 수익 및 다른 변수들에도 적용할 수 있을 것입니다. 타임 시리즈 애널라이시스 방법은 임상가들이 쉽게 환자의 특성을 분석하고 프랙티스 매니지먼트를 할 수 있도록 도와줄 수 있을 것입니다. 오늘 발표한 내용은 제가 공동체 일저서로서 기여한 작업으로 AJODO에서 Accept Without Revision으로 채택되어 올해 2월 AJODO에 실릴 예정입니다. 지금까지 발표를 경청해 주셔서 감사합니다. 지금 R코드를 이 분석을 위해서 개발을 했다라는 게 일단은 제일 큰 의미가 있을 것 같네요. 그리고
그 이 타임 시리즈 분석을 통해서 그 우리가 잘 모르던 추세를 잡아냈다라는 게 굉장히 흥미로운 결과인 것 같습니다. 뭐, 추가적으로 질문을 할 거는 없는 것 같고요. 잘 발표를 해주셨습니다. 감사합니다. 감사합니다. 다음 문제로 가겠습니다. 다음 연주에는 한승용 교수님 연구실의 박태연 학생이 발표를 해주겠습니다. 아, 네, 안녕하세요. 잘 들리시나요? 네. 아, 네. 안녕하세요. 저는 미생물학교실 한승현 교수님 연구실 박채연입니다. 제가 오늘 발표할 논문은 2021년에 낸 Regulation of Bone Cell Differentiation and Activation by Microbe Associated Molecular Patterns라는 논문에 대해서 발표하도록 하겠습니다. 네. 본을 조절하는 대표적인 세포로는 오스테오클라스트와 오스테오블라스트가 있습니다. 오스테오클라스트 같은 경우에는 매크로페이지와 같은 전구 세포에서 랭크에 의해 분화가 되며 커미티드 오스테오클라스트 상태를 거쳐서 액티베이티드 오스테오클라스트로 최종적으로 분화가 되어 뼈를 파괴하는 역할을 합니다. 반면 오스테오블라스트는 메센카이멀 스템셀 라인으로 본 미네랄라이제이션 등에 관여합니다. 본 헬스에 있어서 가장 중요한 것은 이 두 세포 간의 호메오스타시스가 유지되는 것인데요. 이 균형이 파괴되어 어느 한쪽으로 균형이 기울게 되면 본 디지즈가 발병하게 됩니다. 본 호메오스타시스를 조절할 수 있는 것은 굉장히 다양한 팩터가 존재하는데 박테리아 또한 이 중 하나입니다. 박테리아는 그 종류 등에 따라서 본에 서로 다른 영향을 미치게 됩니다. 예를 들어 패소제닉 박테리아인 S. aureus나 P. gingivalis 같은 경우는 오스테오미엘리티스, 셉틱 알트리티스, 그리고 페리오돈타이티스와 같은 병을 유발하는 주요 원인균으로 알려져 있습니다. 반면에 락토바실러스나 비피도박테리움과 같은 프로바이오틱 박테리아들은 본 로스를 프리벤션하는 것으로 알려져 있습니다. 이러한 박테리아의 본에 대한 영향을 그들이 갖고 있는 마이크로브 어소시에이티드 몰레큘러 패턴, 즉 MEMP라는 독특한 구조를 통해 설명을 할 수 있는데요. 대표적으로 LPS나 LTA, 펩티도글라이칸 등이 존재합니다. 이들은 호스트 셀의 TLR 혹은 노드 등을 통해서 인지가 되며 그에 따라 면역 반응 및 뼈 세포 조절을 유도하게 됩니다. 아직까지 MEMP들이 뼈에 미치는 영향을 명확하게 정리하여 규명한 논문이 없었기에 저희는 이 논문에서 박테리얼 컴포넌트를 박테리얼 폴리사카라이드, 서페이스 프로틴, 펩티도글리칸, 시크리토리 몰레큘에 크게 네 가지로 나누어 연구하였습니다. 먼저 박테리얼 폴리사카라이드로는 대표적으로 리포폴리사카라이드와 리포테이코익 애시드가 있습니다. 그러한 음성세균의 강력한 이뮤노스티뮬레이터리 몰레큘인 LPS 같은 경우에는 O-antigen 폴리사카라이드 리피드 A로 구성되어 있으며 이들은 호스트의 TLR4에 의해 인지가 됩니다. LPS는 인비보에서 본 로스를 유발하는 포텐트 팩터로 잘 알려져 있는데요. 특이한 점은 인비트로에서 LPS는 오스테오클라스토제네시스에 있어서 이중적인 역할을 한다는 점입니다. LPS를 MCSF 등과 함께 프리오스테오클라스트인 매크로페이지나 모노사이트에 처리하게 되면 오스테오클라스트가 전혀 분화되지 않지만 랭크리 미리 처리된 커미티드 오스테오클라스트의 LPS가 처리되는 경우 이들은 굉장히 강력한 오스테오클라스토제네시스 팩터로 작용을 하게 됩니다. 이는 이 커뮤니티드 오스테오클라스트 상태가 인비보상을 좀 더 잘 대변할 수 있는 인비트로 실험임을 보여주고 있으며 이는 LPS뿐만 아니라 다른 TLR 라이건드에 대해서도 같은 현상을 볼 수 있었습니다. 한편 LPS는 오스테오블라스트에 대해서는 오스테오블라스트의 분화 자체를 억제할 뿐만 아니라 오스테오블라스트를 자극하여 R6와 같은 사이토카인을 내어 오스테오클라스트를 더 증가시키는 경향을 보였습니다. 리포테이코익 애시드는 그럼 양성 세균에 존재하며 각 세균들은 다섯 가지 타입 중에 어떤 LTA를 가지고 있을 수 있습니다. 이들은
오스테오클라스트 분화를 억제하고 오스테오블라스트의 분화는 증가시키며 전체적으로 본을 포메이션 하는 역할을 하였습니다. 박테리아의 서페이스 프로틴으로는 리포프로틴과 러드이즌이 대표적으로 존재를 하는데요. 먼저 리포프로틴을 살펴보자면 세균에 따라서 다이아실레이티드 혹은 트라이아실레이티드 리포프로틴을 갖고 있으며 각각 TLR2-6 그리고 TLR1-2에 의해 인지되어 면역 반응을 유도합니다. 본에서 박테리아 리포프로틴은 강력한 본 디스트럭팅 팩터로 실제로 S. aureus의 와일드 타입에서는 본 디스트럭션이 강력하게 유도되었으나 리포프로틴이 디피션트된 LGT 뮤탄트에서는 그렇지 못한 현상을 보였습니다. 또한 미믹한 리포프로틴인 PEM2나 PEM3 같은 경우에는 트랩스테이닝 및 본 리접션을 강력하게 유도하는 현상을 볼 수 있었습니다. 박테리아는 그들의 셀서페이스에 여러 가지 어드이전 몰레큘들을 가지고 있는데 가장 대표적인 것이 피진지발리스의 핀브리에 등입니다. 핀브리에는 보시다시피 오스테오클라스트의 퓨전과 넘버를 증가시키는 경향을 보였지만 전반적으로 이 어드이전에 대한 효과는 많이 밝혀져 있지 않습니다. 다음으로 세균의 세포벽을 구성하는 펩티도글리칸의 효과에 대해 설명드리겠습니다. 펩티도글리칸 같은 경우는 N-아세틸 글루코사민과 N-아세틸 뮤라믹 애시드로 구성이 되어 있으며 각각의 뮤라믹 애시드에 펩타이드 체인들이 연결되어 펩타이드 브릿지를 형성하고 있습니다. 그리고 그 구성에 따라 라이신 타입과 뎁 타입으로 구분이 되며 이들은 노드를 통해 호스트에 신호를 전달합니다. 특이한 점은 노드 2 혹은 노드 1을 자극하는 PGN들이 본에 서로 다른 영향을 보인다는 점인데요. 노드 2 시그널링의 경우 오스테오 렁스 2 익스프레션을 증가시키고 오스테오블라스트의 분화를 증가시키며 오스테오블라스트를 자극해서 랭클 OPG 레이시오를 낮춰서 간접적으로 오스테오클라스터 제네시스를 감소시키는 경향을 보였습니다. 실제로 인비보에서도 이렇듯 본이 확연히 증가되는 경향을 보였습니다. 하지만 노드 1 시그널링 같은 경우에는 오히려 오스테오 클러스터 제네시스를 유도하였고 특히 LPS 등과 함께 존재할 때 시너지스틱하게 OC 분화를 유도하는 것을 볼 수 있었습니다. 결론적으로 노드 2 시그널링은 본 포메이션에 노드 1 시그널링은 본 로스에 관여한다고 유추할 수 있습니다. 박테리아가 시크리션하는 몰레큘로는 대표적으로 숏체인 패티 애시드, 익스트라셀러 베지클, 익스트라셀러 폴리사카라이드, 그리고 사이클릭 하이뉴클레오타이드 등이 존재합니다. 숏체인 패티 애시드는 커멘셀 박테리아에 의해 GI 트랙에서 주로 방출이 되며 주로 GPCR을 액티베이션 시키거나 히스톤 디아세틸레이즈를 이니비션하여 오스테오클라스트로 분화되는 것을 억제시킵니다. 이를 통해 전체적으로 본 덴시티를 증가시키는 것으로 알려져 있습니다. 박테리알 EV는 박테리아에서 익스트라셀룰러로 방출되는 멤브레인 인벨롭트 파티클로 리포프로틴이나 엔자임, 톡신 등의 다양한 카고를 가지고 있습니다. 본에 있어서 이들은 TLR2를 통해 OB 분화를 억제할 수 있는 것으로 밝혀져 있으며 덴드리틱 셀들을 자극하여 아이론 베타나 IL6 그리고 TNF알파 등을 인덕션 시키고 에센카이말 셀을 자극하여 랭클 OPG 익스프레션을 조절하는 것으로 알려져 있어 오스테오클라스터 제네시스에도 영향을 주는 것으로 밝혀져 있습니다. 익스트라셀룰러 폴리사카라이드는 크게 엑소폴리사카라이드와 캡슐러 폴리사카라이드로 구분이 되는데 이 중 비피드박테리움 롱검 등에서 유래한 엑소폴리사카라이드는 오스테오클라스트 분화를 억제하고 오스테오블라스트 분화는 증가시키는 경향을 보였습니다. 하지만 이러한 패소젠들에서 유래한 캡슐러 폴리사카라이드는 오스테오클라스트 액티비티를 증가시키고 오스테오블라스트 프로리퍼레이션은 감소시키는 경향을 보였습니다. 하지만 이들의 컨트라버셜한 이펙트에 대한 메커니즘은 아직 스터디가 많이 진행되어 있지 않으며 더 많은 스터디가 필요한 상황입니다. 마지막으로 사이클릭 다이뉴클레오타이드 같은 경우는 박테리알 세컨드 메신저로 호스트에서 스팅에 의해서 인지가 됩니다. 사이클릭 다이뉴클레오타이드는 이렇듯 OBOC 코컬처 상황에서 오스테오클라스토 제네시스를 유의적으로 감소를 시켰고 랭클에 의한 본 리접션을 매우 많이 감소시키는 경향을 보였습니다. 마지막으로 세라퓨틱에 대해서 설명을 드리겠습니다. 앞서 말씀드린 것처럼 앰프들은 본 셀인 오스테오클라스트나 오스테오블라스트의 TLR 등을 통해서 직접 자극을 시키기도 하고 다른 셀을 자극하여 사이토카인을 방출시켜 자극을 하기도 합니다.
따라서 이 멤프들을 직접 뉴트럴라이징하는 안티바디나 펩타이드, 그리고 특히 LPS에 대해서는 안티톡신 펩타이드나 폴리머신 B 등이 이에 대한 세라퓨틱으로 제시될 수 있고, 또한 이런 사이토카인을 블락킹할 수 있는 안티바디, 그리고 TLR을 직접 블락킹할 수 있는 안티바디나 이니비터, 그리고 디코이 리셉터 등이 이런 멤프에 의한 본 로스를 효과적으로 제어할 수 있는 테라퓨틱으로 가치가 있습니다. 한편 많은 논문들에서는 이 많은 애니멀 모델에서 프로바이오틱스들이 뼈를 올리는 것을 규명을 하고 있는데요. 따라서 이들은 현재 본 디지즈의 드럭으로 많이 사용이 되고 있는 비스포스포네이트 등의 부작용이 동반되지 않는 새로운 테라퓨틱 에이전트로서 연구 가치가 있습니다. 특히 홀 박테리아뿐만 아니라 프로바이오틱스에서 유래한 펩티도글리칸 등의 본을 증가시키는 몰레큘을 이용한다면 박테리아에 의한 사이드 이펙트를 최소화한 테라퓨틱 에이전트를 디벨롭할 수 있을 것으로 기대를 하고 있습니다. 결론적으로 이 리뷰를 통해 박테리아 램프의 영향을 확인을 하였고, 이를 고려하였을 때 본 디지즈에 대한 스페시픽한 몰레큘러 타겟이 멤프가 될 수 있을 뿐만 아니라 이들이 노블 테라퓨틱 에이전트로서도 가치가 있음을 증명하였습니다. 마지막으로 이 논문을 쓰는데 많은 도움을 주신 지도 교수님이신 한승현 교수님과 많은 같이 논문을 작성해 주신 많은 연구실 분들께 감사의 말씀을 전하며 발표를 마치도록 하겠습니다. 감사합니다. 네, 세균 컴포넌트와 그 본을 형성하는 오스테오블라스트, 또 파괴하는 오스테오클라스트 간의 그 다양한 인터랙션을 정리를 아주 잘 해주신 것 같습니다. 그래서 이 부분 분야에 대해서 그 궁금한 아니 뭐 필요한 사람들은 이 논문을 네, 찾아서 참고를 하면 되겠네요. 네, 발표 감사합니다. 네, 감사합니다. 네, 다음 연자는 그 류현모 연구실의 윤희인 학생이 네, Delayed Tooth Eruption과 관련한 연구 결과를 발표해 주겠습니다. 부탁합니다. 네, 안녕하세요. 저는 류현모 교수님 연구실의 윤희인이라고 합니다. 제가 오늘 말씀드릴 내용은 니코틴아마이드라는 HDAC 이니비터와 클레이도 크레니얼 디스플라시아는 롱스트란 유전자의 돌연변이로 나타나는 유전자 질환으로 100만 명에 한 명꼴로 그 발병되는 것으로 알려져 있는 것 같이 양쪽 어깨가 붙을 수도 있다는 그런 점이 있습니다. 그리고 환자들이 가장 일상생활에서 불편으로 호소하는 부분은 이제 연결이 안 좋은 것 같은데요. 많이 좋습니다. 저희 연구실은 롱스트라는 유전자가 오스테오블라스트 최영리 교수님 네, 이거 연결이 안 되는 것 같죠? 어떤 역할을 네. 하는지에 대해서 잘 안 들리시나요? 들리시나요? 네, 발표 진행하겠습니다. 아니, 다시 안 들려요. 지금 안 들리시나요? 지금은 들려요. 근데 계속 끊겼었는데.
재접속 하시는 게 어떨까요? 다른 분 먼저 하시고. 다음에 네, 다음 다시 접속하도록 하겠습니다. 다른 다음 분이 먼저 하겠습니다. 네. 그 한수연 교수님 연구실에 예, 이동욱 학생이 먼저 발표 좀 할까요? 이거 공유 중지해 주세요. 아, 네. 화면이랑 소리 잘 들리시죠? 네. 화면 보이고 소리도 잘 들렸습니다. 아, 네. 지금도 들리세요? 죄송합니다. 네, 네. 좋습니다. 아, 네, 네. 네, 알겠습니다. 시작하겠습니다. 네. 네, 안녕하세요. 한승연 교수님 연구실 박사과정 이동욱입니다. 먼저 발표할 수 있게 좋은 기회를 주셔서 감사드리고요. 제가 오늘 발표할 내용은 유산균에서 제가 직접 순수 분리 경제한 리포테이코이직 엑시드가 구강 유해균의 바이오필름 형성을 조절할 수 있는 데 있어서 스트레인마다 서로 다른 액티비티를 지닌다는 내용입니다. 구강질환은 그 세균의 콜로나이제이션을 통한 바이오필름 형성에서부터 시작합니다. 바이오필름은 다양한 박테리아가 모여서 응집된 생물막을 임의하고요. 뿐만 아니라 형성된 바이오필름으로 인해서 여러 가지 질환들이 디발룩될 수 있다는 것이 기존 보고들을 통해 알려져 있습니다. 따라서 바이오필름을 제어하기 위해서 다양한 약물들이 사용되고 있지만 생물막에 대한 효과가 떨어지기 때문에 새로운 안티바이오필름 에이전트가 필요한 현실입니다. 그래서 최근에는 현재 인체 유익균으로 알려져 있는 유산균이 구강 유해균들의 바이오필름을 제어할 수 있다는 것을 확인하고 있는데, 하지만 이러한 효과 자체가 유산균을 배양했던 스펜트 미디어를 활용해서 얻어낸 결과들이 대부분이기 때문에 정확히 어떤 분자적인 성질이 해당 바이오필름을 제어할 수 있는지에 대한 분자적인 메커니즘이 아직까지 부족한 상황입니다. 유산균의 스펜트 미디아는 다양한 물질이 존재하지만 그 중에서도 특히 세포백 성분들이 가장 높은 비율로 존재하는데요. 최근까지 연구된 논문들에서도 유산균 세포벽 성분에 따라서 다양한 종류의 프로바이오틱 이펙트를 보인다는 것을 입증을 했기 때문에 저희도 이를 착안해서 세포벽 성분들을 순수 분리 정제함으로써 바이오필름에 처리했을 때 세포벽 중에 리포테이코익 엑시드가 효과적으로 충치를 유발하는 유발균인 S뮤탄스의 바이오필름을 억제하는 것을 발견하게 되었습니다. 여기에서 리포테이코익 엑시드는 그람 양성균에만 존재하는 세포벽 성분으로 타입 1에서부터 타입 5까지 총 5가지의 종류로 구성되어 있습니다. 그림에서 보시는 것처럼 타입 1이 가장 일반적인 LTA의 구조이자 유산균인 락토바실러스에서 흔한 구조로 알려져 있습니다. 기본적인 뼈대는 글리세롤 포스페이트 백본이 규칙적으로 반복이 되어서 파지티브 네가티브 찰지를 조성하고, 해당 결합에서 디알라닌과 같은 아미노산이 곁사슬로 존재를 함으로써 파지티브 차지에 LTA를 부여하게 됩니다. 저희 연구실에서는 이러한 유익한 유산균으로 알려져 있는 L플란타럼 LTA를 활용해서 다양한 병원성 세균의 바이오필름의 억제에 대한 효과를 확인했습니다. 하지만 해당 결과들 자체는 한 가지의 플란타럼 그 스트레인만을 활용했었지만 기존 플란타럼 LTA에 대한 구조 논문을 종합해봤을 때 플란타럼 스트레인마다 글리세롤 포스페이트 더불어서 디알라닌 레이시로가 서로 다르다는 것을 확인하게 되었습니다. 해당 근거들을 바탕으로 그 현재까지 그 스트레인마다 어떻게 바이오필름을 조절할 수 있는지에 대해서 연구가 되지 않았기 때문에 이에 대한 특성이 어떻게 서로 다를 수 있을지 규명이 필요합니다. 따라서 스트레인별로 바이오필름 조절 차이를 확인하기 위해서 김치에서 분리한 네 가지 L플란트럼 스트레인을 롯데중앙연구소와 같이 협업하여 확보하였고, 다양한 정제법을 활용해서 LTA를 정제한 다음에 정량화된 LTA를 실제 환자에서 분리한 치근단 치주형 기회 감염균인 이피칼리스, 충치 유발균인 S뮤탄스, 그리고 치은염 및 치주염 디벨롭에 있어서 얼리 콜로나이저로 작용하는 S고도니 스트레인들의 처리에서 바이오필름 포메이션의 영향을 확인하였습니다. 먼저 영향을 확인하기에 앞서서 네 가지 균주의 LTA에서 포스페이트 함량을 비교해 보았을 때 LRCC5310 스트레인 LTA의 포스페이트 컨텐트가 다른 균주의 포스페이트 컨텐트보다 훨씬 더 높은 농도로 존재함을 확인할 수 있었고요. 그리고 추가적으로 글리세롤 포스페이트 백본을 인지하는 LTA 안티바디를 활용해서 웨스턴 블라스 통해 확인해 봤을 때에도 다른 플란타럼 스트레인들보다 5310 스트레인의 LTA가 훨씬 더 넓은 글리세롤 포스페이트 리피팅 유닛을 보임을 확인할 수 있었습니다.
이후 4종의 이피칼리스 스트레인의 LTA를 처리해서 바이오필름 포메이션에 대한 영향을 염색벽으로 확인했을 때 4가지 LTA 모두 유의적으로 이피칼리스의 바이오필름을 저해하는 것을 확인했고요. 이 중에서도 특히 5310LTA가 스몰 도즈로만으로도 효과적인 바이오필름 저해 능력을 보였을 뿐만 아니라 바이오필름 내부의 박테리얼 CFU 또한 유의적으로 감소시킴을 확인하였습니다. S-고도나일과 같은 경우에는 특이하게 5193, 5194 스트레인과 같은 경우 그 고도유니 바이오필름을 약 1.5배 수준으로 증진시키는 경향을 보였으나 5310LTA와 같은 경우에는 이피칼리스와 마찬가지로 유의적인 바이오필름 감소 능력을 보였고 마찬가지로 바이오필름 내부의 박테리아 CFU 또한 유의적으로 감소시킴을 보였습니다. 고도니아 같은 스트레프토코사이 계열인 S-뮤탄스 또한 같은 스트레프토코사이인 고도니와 유사하게 5193과 5194에서 LTA가 바이오필름을 증강시키는 현상을 좀 확인할 수가 있었는데 반면에 5310LTA 같은 경우에는 변함없이 유의적인 바이오필름 감소 경향성을 보여주었고 마찬가지로 박테리아 CFU 또한 유의적으로 감소시키는 것을 통해서 지금까지 테스트했던 12종의 바이오필름을 5310LTA가 모두 감소시켜서 항바이오필름제로서의 개발 가능성을 제시하였습니다. 따라서 5310LTA를 활용해서 컴포칼 마이크로스코피 분석을 통해 컴스탯 어널리시스 확인했을 때 이피칼리스, 에스고도니 및 에스뮤탄스의 바이오필름의 바이오매스와 디크니스 디스트리뷰션이 시그니피컨트하게 감소가 되는 현상들을 확인할 수가 있었고요. 추가적으로 휴먼 덴틴 슬라이스를 활용해서 SAM 이미징을 분석을 했었을 때에도 해당 LTA가 저해 능력 자체가 실제 치아에서도 적용할 수 있다는 것을 확인할 수가 있었습니다. 그래서 요약을 하자면 플란타럼 LTA들은 포스페이트 농도 그리고 글리세롤 포스페이트 반복 개수의 차이를 통해서 서로 다른 넷 차지를 가지는 구조적인 차이를 보였고요. 그리고 서로 다른 바이오필름 레귤라토리 이펙트를 보였습니다. 이 중 높은 포스페이트를 함량하고 있고 그리고 긴 글리세롤 포스페이트 반복 사슬을 지니고 있는 5310LTA와 같은 경우에는 가장 효과적이었고 가장 브로드한 레인지로서 바이오필름을 컨트롤할 수 있다는 것을 여러 바이오필름 모델을 통해 확인할 수가 있었습니다. 해당 결과들을 통해서 확인할 수 있었던 부분은 서로 다른 내 차지를 결정할 수 있는 핵심적인 요소인 글리세롤 포스페이트 반복 사열과 이와 연결된 디알라닌 컨텐츠가 바이오필름 억제의 중요한 인자로서 작용될 것이라는 생각이 들고요. 그리고 추가적으로는 LRCC5310LTA 자체가 항바이오필름제로서 개발을 할 수 있다는 가능성을 다시금 제시할 수 있었습니다. 끝으로 해당 프로젝트를 마무리할 수 있도록 아낌없이 지원해 주신 우리 한승영 교수님께 진심으로 감사드리고요. 그리고 같이 연구를 진행해 주신 임진태 박사님, 그리고 박동현 학생, 그리고 정성호 학생에게 감사드리고 우리 실험실 분위기를 항상 즐겁게 해주는 모든 실험실 연구원분들께 진심으로 감사드립니다. 끝으로 이 연구를 할 수 있게 메이저하게 도와주신 롯데중앙연구소 연구진분들께 감사드리면서 발표를 마치도록 하겠습니다. 감사합니다. 네, 바이오필름을 그 조절할 수 있는 거 굉장히 중요한 예, 그 파인딩인 것 같아요. 근데 그 스트레인별로 이렇게 그 다르게 LTA 효과가 다르게 나타났는데 LTA 효과가 다르게 나타난 거하고 그냥 세균 자체를 썼을 때의 효과가 좀 유사성이 있나요? 아, 네, 좋은 질문 감사드립니다. 저희가 그 킬드 박테리아라든지 라이브 박테리아를 좀 이용해서 하려고 했던 실험도 계획을 해본 적은 있었었지만은 그 타겟팅을 확실하게 할 수 있는 모레큘 백그라운드를 좀 이해하려고 지금 이 실험을 진행을 했었었는데 교수님께서 질문하신 부분에 대해서는 좀 뮤타지네시스를 좀 유도해서 한번 실험할 수 있는 계획을 좀 생각을 해볼 수 있도록 하겠습니다. 네, 감사합니다. 네, 감사합니다. 그러면 이전 원래 발표할 예정자였던 박채연 학생 발표를 다시 청해서 듣겠습니다. 네, 잘 들리시나요, 교수님? 네, 지금 잘 들립니다. 네, 불편드려 죄송합니다. 발표 다시 시작하도록 하겠습니다. 네, 죄송합니다. 이런 힘. 네. 네. 저는 류한모 교수님 연구실의 윤희인이라고 합니다.
제가 오늘 말씀드릴 논문은 니코틴나마이드라는 H-DAC 이니비터가 렁스트 헤테로마우스에서 나타나는 치아 맹출 지연 증상을 회복시킨다는 내용의 논문이겠습니다. 클레이도 크레니얼 디스플라시아는 렁스트라는 유전자에 나타나는 유전자에서 나타나는 돌연변이로 인해 발생하는 유전 질환으로 2만 명당 1명 정도 유병 한 명꼴의 유병률을 나타내는 것으로 알려져 있습니다. 특징적인 피노타입으로는 두 개 골의 수처가 유합되지 않고 세 골이 제대로 발달되지 않아서 사진과 같이 양 어깨가 붙을 수도 있는 이런 피노타입을 보이게 됩니다. 실제 환자들이 일상생활에서 가장 큰 불편은 과잉치와 연고치가 제때 맹출되지 않는다는 것입니다. 이러한 부분을 치료하기 위해서는 그와 같이 고통스러운 수술적 교정적 법을 통해 치료를 받아야 하는 것이고 아직까지는 이런 것들을 치료하기 위한 약물은 개발되지 않은 실정입니다. 저희 연구실은 굉장히 오랜 기간 동안 렁스2라는 유전자가 조골세포의 분화 과정에서 미치는 영향에 대해서 연구를 해왔습니다. 그 과정에서 렁스2는 다양한 포스트 트랜슬레이션의 모디피케이션 과정을 거쳐 조절된다는 것이 알려졌고 특히 렁스2의 히스톤 아세틸 트랜스포퍼레이즈나 H-DAC에 의한 에이션에 의해서 안정화가 조절된다는 것을 알려져 있습니다. 또한 MS27호라는 H-DAC 이니비터를 렁스트 헤테로마우스에 처리를 하여서 렁스트의 에피지네틱한 조절과 PTM을 조절함으로써 렁스트를 회복시켜 CCD 마우스의 피노타입을 회복시키는 것을 보고한 바 있습니다. 코티나마이드는 비타민 B6의 일종으로 비타민으로 성이 매우 낮은 것으로 알려져 있습니다. 코티나마이드는 클래스 3H-DAC인 SALT 계열의 프로테인들을 억제함으로써 H-DAC 이니비터로서도 작용을 하는 것으로 알려져 있습니다. 그래서 저는 니코틴아마이드라는 H-DAC 이니비터가 렁스트 헤테로마우스에서 나타나는 지연된 치아 맹출 지연 증상을 회복시킬 수 있는지에 대한 연구를 진행하고자 하였습니다. 우선은 친한 마우스에게 코티나마이드를 투여하였고 태어난 새끼와 열흘째 되는 날 세크리파이스하여서 치아가 맹출된 지수를 측정하였습니다. 그 결과 와일드타입에 비해서 렁스트가 헤테로인 마우스에서 치아 맹출된 정도가 감소되어 있는 것을 확인을 하였고 코티나마이드를 투여받은 경우 치아 맹출 정도가 와일드타입 수준으로 회복되는 것을 확인할 수 있었습니다. 또한 치아 주위를 둘러싸고 있는 치조골에 존재하는 파골세포를 확인하기 위해서 트랩 스테이닝을 진행하였고 그 결과 와일드 타입보다 렁스트 헤테로마우스에서 오스테오클라스트가 적게 분포하고 니코틴아마이드에서 오스테오클라스트가 다시 늘어나 있는 모습을 확인을 할 수 있었습니다. 그렇다면 렁스트 헤테로에서 감소되어 있는 오스테오클라스트가 오스테오클라스트 자체의 문제로 인한 것인지 와일드 타입과 렁스트 헤테로마우스의 TBI에서 페로 디라이브드 가지를 불타여 오스테오클라스트를 유발하였고 그 결과 두 가지 그룹에서 큰 오스테오클라스트 분화능에는 큰 차이가 없는 것을 확인하였습니다. 그렇다면 오스테오에서 감소한 오스테오클라스트가 롱스토가 결핍된 오스테오블라스트로 인한 것인지 확인을 하기 위해 코컬처를 진행하였고 그 결과 롱스토가 결핍된 오스테오블라스트가 코컬처된 경우 파골세포의 분화가 감소되는 것을 확인하였습니다. 또한 렁스트가 결핍된 오스테오블라스트에 니코틴아마이드를 처리한 결과 처리하지 않았을 때 파골세포의 분화가 증가하는 것을 확인을 할 수 있었습니다. 다음으로는 니코틴아마이드가 오스테오블라스트에 어떤 영향을 미치는지 확인하기 위해서 발드타입과 롱스트의 칼바리아에서 오스테오블라스트를 분리하였고 니코틴아마이드를 했습니다. 결과 롱스트 프로테인 레벨이 니코틴아마이드에 증가하는 것을 할 수 있었고 EXOSE2 루시퍼레이저스의 사활성이 증가하는 것 또한 덴탈 폴리클의 오스테오제닉 디퍼런시에이션이 증가하는 것 또한 확인할 수 있습니다. 또한 와일드 타입에 비해서 롱스트로 마우스에서 파골세포의 중요한 팩터인 TSF1의 발현이 감소되어 있는 것을 확인을 하여 랭크과 OPG의 경우 확인을 할 수 있었습니다. 이러한 오스테오블라스트에 니코틴아마이드를 처리를 하였더니 감소하였던 CSF의 레벨이 증가하여 OPG의 발현이 감소함으로써 랭크로 OPG의 레이쇼가 증가하는 것을 확인할 수 있었습니다.
렁스2에 의해서 CSF1이 직접적으로 조절되는지 확인할 때 렁스2가 넉아웃된 오스터를 불렀을 때 뭐 익스프레션 시켰더니 RNA와 CSF1이 증가하여 CSF1에 직접적으로 인터랙션을 하고 슈퍼레이즈 어스테이를 CSF1에 바인딩을 하여 프로모터 액티비티를 조절하는 것까지 확인되었습니다. 또한 월드타입의 미터 롱스트 헤테로마우스에서 각도되어 있던 CSF1이 사마이드에 의해서 증가하는 것을 인플레이스토크스와 시추 하이브리다이제이션 실험을 통해서 하였습니다. 사마이드가 롱스트를 조절할 때 SALT라는 시작이 관여되는 확인하기 위해서 SALT2를 오버엑스프레스 결과 롱스트의 발현이 감소되는 것 하였습니다. 사르트 오버익스프레션에 대해서 각도한 것이 리프트사마이드에 대해서 지표하는 것이 확인하였습니다. 이러한 실험 결과들을 통해서 리프트사마이드는 롱스2가 결핍을 불렀으나 랭크의 레이쇼를 증가시킬 뿐 아니라 사르트2를 억제함으로써 롱스2의 조절성을 증가시켜 CSF의 발현을 조절시키고 스테오클라스마를 촉진시켜 하고 시야 주위에 있는 치조골의 흡수를 통하여 CCD 마우스에서 나타나는 딜레이된 투스 이럽션을 회복시킨다는 것을 확인할 수 있었습니다. 2021년 4월에 JDR에 된 바가 있습니다. 이상으로 발표를 마치도록 하겠습니다. 감사합니다. 감사합니다. 이 연구 결과가 이렇게 뭐 환자 치료에까지 연결될 수 있는 게 좋을 것 같은데요. 여기 그 이거는 되게 궁금해서 물어보는데 사소한 건데 그 환 이 마우스에 트리트할 때 어떻게 트리트 루트가 뭐였나요? 이거 수용성 비타민이기 때문에 그리고 새끼한테까지 전달이 돼서 임신했을 때부터 식수에 비타민을 탔습니다. 비타민을 수에 타서 지난 마우스가 계속 태어난 마우스가 이제 젖을 통해서 태어난 지 10일까지 계속 치할 수 있는 실험을 진행하였습니다. 네, 네, 알겠습니다. 감사합니다. 네. 마지막 연재인데요. 연자, 네. 김홍희 교수님 연구실의 정수환 학생이 발표해 주겠습니다. 잘 들리시나요? 조금 작게 들려서 크게 말해주면 네. 좋겠습니다. 네. 잘 들리시죠? 네, 좀 더 크게 읽으면 네. 발표를 진행하도록 하겠습니다. 네. 안녕하십니까? 저는 그 김홍희 교수님 실험실의 정수환이라고 합니다. 저는 오늘 프로스테이트 캔서셀의 본 메타스테시스에서 S100A4의 역할에 대해서 발표드리도록 하겠습니다. 우선 프로스테이트 캔서는 전 세계 남성에서 두 번째로 커먼한 캔서로 알려져 있고 캔서로 인한 사망 원인 중에 세 번째로 차지하는 캔서로 알려져 있습니다. 50세 이상에서 거의 대부분 발병한다고 알려져 있고 그리고 페인이나 유라인 블러드 그리고 데스를 유발한다고 알려져 있습니다. 이런 프로스테이트 캔서는 그 여러 장기로 잠시만요. 지선아. 죄송합니다. 네, 다시 발표를 시작하도록 하겠습니다. 그래서 이 프로스테이트 캔서는 여러 장기로 그 메타스테시스가 가능하다고 알려져 있는데 특히나 본으로 메타스테시스가 잘 일어난다고 알려져 있습니다. 우선 그 튜머셀에서 EMP가 일어나서 본으로 메타스테시스가 일어나게 되면 오스테오라이틱 또는 오스테오블라스틱한 그 레전이 믹스가 되어져 있는 그 믹스 레전을 만든다고 알려져 있는데요. 사실은 오스테오라이틱한 리즌을 더 많이 만든다고 알려져 있습니다. 그래서 그쪽에 좀 더 포커싱을 맞춰서 말씀을 드리면 이런 프로스테이트 캔서가 오스테오라이틱한 팩터를 시크리션하게 되면은 이런 오스테오클라스트가 액티베이션 돼서 본 리줍손이 증가가 되면서 본에 트랩되어 있던 여러 가지 그로스 팩터들이 증가가 되면서 이런 다시 튜머의 그로스를 증가시키는 비셔스 사이클을 형성한다고 알려져 있고요. 사실 이러한 크로스톡에 대해서는 여러 가지 좀 팩터들이 알려져 있지만 아직까지 확실하게
밝혀져 있지 않기 때문에 이 부분에 대해서 연구를 진행하게 되었습니다. 저희가 이제 주목을 하게 된 이제 팩터는 SBAG4라고 하는 프로테인인데, 이런 SBAG4는 칼슘 바인딩 프로테인으로서 기존의 여러 튜머에서 프로리퍼레이션, 마이그레이션, 인베이전 등에 관련이 되어져 있다고 알려져 있습니다. 그래서 이런 SBAG4는 그 흥미롭게도 인트라셀룰러한 그 펑션 그리고 엑스트라셀룰러한 펑션 두 가지를 다 가진다라고 알려져 있는데, 그 인트라셀룰러한 SBAG4는 사이토스켈레톤과 바인딩을 함으로써 그 EMT를 조절한다고 알려져 있고, 또는 PO13과 바인딩을 할 수도 있다라고 알려져 있습니다. 그에 반해서 엑스트라셀룰러한 SBAG4는 그 리셉터인 네이지와 바인딩을 해서 NF-κB 시그널을 전달한다라고 알려져 있습니다. 하지만 이러한 SBAG4가 그 프로스테이트 캔서의 본 메타스테시스의 프로그레이션에는 어떤 역할을 하는지에 대해서는 아직까지 밝혀진 바가 없었기 때문에 연구를 진행하게 되었습니다. 우선 그 저희가 첫 번째로 한 거는 이 본으로 메타스테시스가 활발하게 일어나는 본 메타스테틱한 프로스테이트 캔서 셀 라인을 이스타블리시먼트 하기 위해서 인비보 셀렉션 과정을 거쳤습니다. 그래서 휴먼 드라이브드 되는 프로스테이트 캔서 셀 라인인 PC3 셀을 발브시에 레프트 벤트리칼에 인젝션을 한 다음에 8주 후에 본메로우로 메타스테시스가 일어난 캔서 셀을 아이솔레이션을 하였습니다. 그 이후에 인비트로로 익스펜션을 거친 다음에 다시 리인젝션을 해준 후 똑같은 사이클을 돌린 다음에 얻어진 그런 셀을 MTPC3라고 명명을 하게 되었습니다. 그래서 이러한 MTPC3에서 SBAG4의 익스프레션 레벨을 먼저 확인을 해보았는데, 지금 여기 보시는 LNCAP이라고 하는 프로테인은 넌 메타스테틱한 프로스테이트 캔서 셀로 알려져 있는데, 이러한 LNCAP이나 PC3에 비해서 MTPC3에서 SBAG4의 익스프레션 레벨이 드라마틱하게 증가되어 있는 것을 확인할 수가 있었습니다. 이러한 SBAG4의 어떤 캔서에서의 그 역할을 알아보기 위해서 락다운 실험을 진행을 하였고요. 그래서 여기 보시는 것처럼 그 SBAG4를 락다운하였을 때 프로리퍼레이션이 감소되는 것을 확인을 할 수가 있었습니다. 근데 아까 말씀드렸다시피 이 SBAG4는 엑스트라셀룰러한 펑션과 인트라셀룰러한 펑션 두 가지를 가지기 때문에 어떠한 포지션에 있는 SBAG4가 이러한 프로리퍼레이션을 조절할 수 있는지를 알아보기 위해서 여기 보시는 것과 같이 리콤비넌트 SBAG4 또는 뉴트럴라이징 안티바디를 처리를 해서 프로리퍼레이션을 확인을 해보았습니다. 그 결과 여기 보시는 것처럼 그 컨트롤 대비 차이가 없는 것을 확인을 하였고, 이를 통해서 그 캔서의 어떤 프로리퍼레이션에는 그 인트라셀룰러한 SBAG4가 중요한 역할을 한다라는 것을 알 수가 있었습니다. 그 다음에는 캔서 특징인 그 EMT와 마이그레이션을 측정을 해보았는데, 지금 여기 보시는 것처럼 그 LNCAP과 PC3에 비해서 MTPC3에서 EMT가 훨씬 많이 일어나 있는 것을 확인을 할 수가 있었고, 그거와 컨시스턴트하게 마이그레이션도 증가되어 있는 것을 확인을 할 수가 있었습니다. 그렇다면 이러한 EMT 트레이트와 그 마이그레이션에서 그 SBAG4가 어떠한 역할을 하는지를 알아보기 위해서 락다운을 진행을 하였습니다. 그래서 SBAG4를 락다운하였을 때 이렇게 EMT가 감소가 되고 또한 마이그레이션도 감소가 되는 것을 확인을 할 수가 있었습니다. 그럼 이것도 역시 그 인트라셀룰러 그리고 그 엑스트라셀룰러 어느 포지션에 있는 SBAG4가 역할을 하는지를 알아보기 위해서 똑같이 리컨비런트 SBAG4와 그 뉴트럴라이징 안티바디를 처리를 해보았습니다. 여기 보시는 바와 같이 그 EMT 마커에는 전혀 차이를 보이지 않는 것을 확인을 하였고요. 근데 이러한 현상이 이런 MTPC3가 이미 과도하게 그 메타스테시스가 일어나 있는 셀이기 때문에 그것 때문에 이렇게 차이가 안 나는 것처럼 보일 수도 있지 않을까라는 생각을 해서 그 LNCAP과 PC3 셀에서도 한번 확인을 해보았습니다. 근데 이 둘 다에서 역시나 또 차이를 보이지 않는 것을 확인을 할 수가 있었고요. 그래서 결국에는 이 EMT 역시 인트라셀룰러한 SBAG4가 기능을 한다라는 것을 알 수 있었습니다. 그 다음은 마이그레이션을 측정을 해보았는데요. 그 앞선 두 케이스와는 다르게 마이그레이션에서는 이 리컨비런트 SBAG4를 처리했을 때 파셜리하게 증가되는 것을 확인을 할 수가 있었고, 또한 그 뉴트럴라이징 안티바디인 4A를 처리했을 때도 이렇게 파셜리하게 감소되는 것을 확인을 함으로써 그 마이그레이션에는 인트라셀룰러한 SBAG4와 엑스트라셀룰러한 SBAG4 둘 다가 작용을 한다라는 것을 알 수가 있었습니다. 그래서 결국에는 그 인트라셀룰러한 SBAG4는 프로리퍼레이션, EMT, 마이그레이션을 조절을 하고 엑스트라셀룰러한 SBAG4는 마이그레이션을 조절을 한다라는 것을 알 수가 있었습니다. 아까 인트로덕션에서 그
프로스테이트 캔서가 본으로 메타스테시스가 일어나게 되면 오스테오라이틱한 레전을 만든다고 말씀을 드렸었는데요. 그래서 결국에는 그 오스테오클라스트와 어떤 크로스톡을 할 수 있는지 이제 그거에 대해서 실험을 진행을 하였습니다. 그래서 그 PC3 셀과 MTPC3 셀을 키운 그 컬처 숲을 갖다가 오스테오클라스트에 처리를 해보았습니다. 여기 보시는 바와 같이 MTPC3의 숲을 처리했을 때 오스테오클라스트의 분화가 시그니피컨트하게 증가되는 것을 확인을 할 수가 있었고, 근데 사실 그 오스테오클라스트 분화에는 랭크 라이간드가 아주 중요한 역할을 하기 때문에 혹시나 MTPC3에서 시크리션 되는 랭크 라이간드 때문에 이러한 오스테오클라스트 증가가 나타나는 것이 아닐까라는 생각을 해서 랭크 라이간드의 안타고니스트인 OPG를 처리를 해보았습니다. 여기 보시는 바와 같이 OPG를 처리하더라도 MTPC3 셀 숲에 의해서 오스테오클라스트가 증가가 여전히 되는 것을 확인을 함으로써 랭크 라이간드뿐만 아니고 다른 팩터가 오스테오클라스트를 액티베이션 시킨다라는 것을 알 수가 있었습니다. 그래서 그 팩터를 저희는 이제 S100A4, 시크리션 되는 S100A4라고 생각을 하였고 실험을 진행을 하였습니다. 그래서 컨트롤과 S100A4 낙다운을 한 MTPC3를 키운 숲을 따서 오스테오클라스트에 처리를 해보았는데 여기 보시는 바와 같이 그 낙다운을 한 숲을 처리했을 때는 오스테오클라스트 분화 또는 액티비티가 드라마틱하게 감소가 되는 것을 확인을 할 수가 있었습니다. 그리고 여기는 그 숲을 처리하는데 거기에 이제 뉴트럴라이징 안티바디를 4A를 처리했을 때 역시나 이렇게 오스테오클라스트 분화가 감소되는 것을 확인할 수가 있었습니다. 그 아까 인트로덕션에서 제가 익스트라셀룰러한 S100A4는 리셉터 레이지와 바인딩을 해서 시그널을 전달한다고 말씀을 드렸는데요. 그래서 이러한 오스테오클라스트와의 크로스톡에도 이러한 액시스를 사용을 하는지 알아보기 위해서 오스테오클라스트에서 레이지를 낙다운을 한 다음에 분화를 관찰을 해보았습니다. 여기 보시는 바와 같이 레이지를 낙다운하니까 오스테오클라스트의 분화, 또 액티비티 이런 것들이 다 감소가 되는 것을 확인을 함으로써 그 MTPC3와 오스테오클라스트의 크로스톡에서 이 레이지를 통해서 진행이 된다라는 것을 알 수가 있었습니다. 정리를 하자면은 이 S100A4가 엑스트라셀룰라 또는 인트라셀룰라 시그널을 통해서 캔서셀의 프로리퍼레이션, 마이그레이션, EMT를 조절하게 되고 그 이후에 본으로 메타스테시스가 된 이후에는 오스테오클라스트와 크로스톡을 해서 이제 오스테오라이틱한 레전을 만드는데 이 컨트리뷰션을 할 수 있다라고 결론을 내게 되었습니다. 제 발표는 여기까지고요. 질문 있으시면은 질문 부탁드리겠습니다. 네, 감사합니다. 아주 흥미로운 결과를 보여주셨는데요. 그 이 S100A4의 인트라셀룰라 파트너는 안 알려져 있는 거죠? 인트라셀룰라 파트너 같은 경우에는 여러 가지가 알려져 있긴 한데 그 대표적인 게 사이토스켈레톤 프로테인과 그 P53으로 알려져 있습니다. 그래서 맞아. 아까 언급. 네, 맞습니다. 그러면은 이제 이 캔서셀에서 지금 S100A4의 익스프레션을 조절할 수 있으면 굉장히 좋은 이 세라포틱 타겟이 되는 거네요. 아, 네, 그렇게 생각을 하고 논문을 마무리 지었습니다. 네, 알겠습니다. 네, 발표 감사하고요. 네, 그래서 지금까지 우리 13명의 연주자들의 그 아주 훌륭한 연구 결과를 들었습니다. 그래서 지금 보니까 저희 대학 내에서 아주 다양한 분야의 연구가 이루어지고 있다라는 것을 알 수 있는 좋은 기회였던 것 같고요. 저희 점심 식사하기 전에 잠깐 최은옥 선생님이 저희 줌 부분에 대해서 네 조금 안내가 있어서 안내 듣고 맛있는 점심과 이후 시간을 이어가도록 하겠습니다. 안녕하세요. 최은옥입니다. 이후의 일정을 간략하게 소개해드리겠습니다. 지금부터는 식사를 하시면서 포스터를 살펴봐 주시면 됩니다. 포스터는 치의과학과 홈페이지 우측 상단 메뉴에 종합학술대회를 클릭하시면 볼 수 있습니다. 그리고 2시부터 4시까지는 홋카이도 대학과 공동 심포지엄이 있고 링크는 현재의 줌 화면에 공유해 두겠습니다. 4시 15분부터 45분까지는 포스터 심사가 있는데 5개의 그룹으로 각각 줌에서 이루어지며 원하시는 분들은 참석하실 수 있습니다. 링크는 현재의 줌 화면에 공유해 두겠습니다.
4시 50분에 시상식이 있으며 현재의 줌 링크로 다시 들어와 주시기 바랍니다. 감사합니다. 네, 이상으로 오전 대학원생 구형 발표 세션을 모두 마치고 오후에 특강 세션에서 또 뵙는 것으로 하겠습니다. 다들 수고 많으셨습니다. 수고 많으셨습니다.